އައްސަލާމު ޢަލައިކުމް. ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ ކޮންމެ ހަފްތާއަކުވެސް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ހަފްތާގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ ރާއްޖޭގެ ކުޅިވަރުތައް ތެރެއިން އިންޑޯ ކުޅިވަރުތައް ބޭނުންކުރާ، އާދެ، އިންޑޯ ބޭނުންކުރާ ކުޅިވަރުތައް ތެރެއިން މުހިއްމު ތިން ކުޅިވަރު އެސޯސިއޭޝަނަކާ އެކީގަ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ. އެގޮތުން އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް އަޙްމަދު އާދަމް، އަދި ހަމައެއާ އެކީގަ ނެޓްބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް ފަޒްނާ، އަދި ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް މުޙައްމަދު ރަނީސް. ތިން ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މި އަޅުގަނޑު މި ފާހަގަކޮށްލި ގޮތަށް މި ދުވަސްކޮޅަކީ ދެން މި ގައުމުގެ ހާލަތު ވެސް މިހާރު ހަމަ ރަނގަޅު ހާލަތެއް. ފުރަތަމަ ހަމަ އެޑަމްއާ އަޅުގަނޑު ސުވާލު ކޮށްލާނީ. ހުރިހާ ކަމެއް ވެސް ނޯމަލްގަ އެހެންތޯ އަޅުމެން މިހާރު އުޅެމުން މިދަނީ؟ މީގެ އެއް އަހަރާ އަޅާ ބަލާއިރުގަ އަޅުމެންގެ ހާލަތު ވަރަށް ގޯސް. އޭރުގަ އަޅުމެން ބޭރަށް ނިކުމެ މިހެން އުޅެން ވަރަށް ބިރުގަނެ ކަންބޮޑުވެ. އެހެންނަމަވެސް މިހާރު ހަމަ ނޯމަލް ހާލަތުގަ އުޅޭތީއާ އެކީގަ ކުޅިވަރު ނުކުޅެވި މި ކަންތައްތަކާ ބެހޭގޮތުން އެސޯސިއޭޝަންތަކަށް ވަރަށް ބޮޑަށް ފާޑުކިޔުންތައް އަމާޒުވެގެން އެބަދޭ. ދެން އެސޯސިއޭޝަންތައް ރައީސުންނަށް ބޮޑަށް އިނގޭނީ ކިހިނެއްކަން މިވަނީ. އެސޯސިއޭޝަންތައް ރައީސުން ބުނާ ވާހަކައަކީ އިންޑޯއެއް ނުލިބެޔޭ، ކުޅިވަރު ކުޅެވޭނެ ގޮތެއް ނެތޭ. ކިހިނެއްތޯ އެޑަމް؟ މިހާރު ކުޅިވަރުތައް ނުފެށިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ މި އަޅުގަނޑުމެން ބާސްކެޓުގެ އަނެއްހެން ވާދަވެރިކޮށް ކުޅެ ބޮޑެތި ހުރިހާ މުބާރާތްތަކެއް، ސެކަންޑް ޑިވިޝަން، ގައުމީ ލީގް، ގައުމީ މުބާރާތް، އަންހެން ޑިވިޝަން، މި ހުރިހާ މުބާރާތްތަކެއް ހަމަ އަނެއް ޖޫނިއަރ ޗެމްޕިއަންޝިޕް ވެސް އިނގޭތޯ. ހަމަ އެކަހަލަ ހުރިހާ މުބާރާތްތަކެއް ބޭއްވެނީ މި ސޯޝަލް ސެންޓަރުގަ. ދެން އެތަން މިހާރު މި ކޮވިޑް ފެސިލިޓީއަކަށް ނެގި ފަހުން ދެން އަޅުގަނޑުމެން އަސްލު ނޯމަލް ސިޓުއޭޝަނަކަށް މިހާރު އައިސް އޮތްކަމުގަ ވިޔަސް އެތަން އަދި ލިބޭ ކަހަލަ ގޮތަކަށް ނޫން މި ދަނީކީ. ދެން މި އަޅުގަނޑަށް ހީވަނީ މިނިސްޓްރީން ވެސް ވަރަށް މަސައްކަތް ކޮށްފަ މިހާރު އޮތީ ދެން ވަރަށް އަވަހަށް ހުސްވެގެން ދާނެ ކަމަށް. އެކަމަކު އަޅުގަނޑުމެން ތިން ކުޅިވަރު ނޫނީ ހަތަރު ކުޅިވަރެއް މި އެތަން ބޭނުން މި ކުރަނީ. ދެން ވާދަވެރިކޮށް ކުޅުމޭ މި ކިޔަނީ ދެން އަޅުގަނޑުމެންގެ އެންމެ ވަރުގަދަ މުބާރާތްތައް މި ބޭއްވެނީ އެތާގަ. އެއީ ބާސްކެޓަކީ އިންޑޯ ކުޅިވަރެއް. ދެން އަޅުގަނޑުމެން އައުޓްޑޯ ކޯޓުގަ އެހާ ވަރަކަށް ނުއެއް ކުޅެވޭނެ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ކުޅެވިދާނެ މުބާރާތްތައް. އެކަމަކު ހަމަ މި ވާދަވެރި ލެވެލްގެ އެންމެ ވަރުގަދަ މުބާރާތްތައް ނުބޭއްވޭނެ އައުޓްޑޯ. ދެން އަޅުގަނޑުމެން އަސްލު މިހާރު އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް އަޅުގަނޑުމެން އޮންނާނެ މިނިސްޓްރީއާ ހިއްސާކޮށްފަ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމް ތައްޔާރު ކުރުމާ، އަންހެން ނެޝަނަލް ޓީމް ތައްޔާރު ކުރުމާ، އަދި ހަމަ އެއާ އެއްކޮށް މި ވާދަވެރިކޮށް ކުޅެން. ދެން މި އަހަރުގެ ބާކީ މި އިންދަ 3 މަސް އިނގޭތޯ، އޮކްޓޫބަރ، ނޮވެމްބަރ، ޑިސެމްބަރ ޕްލަސް އަންނަ އަހަރުގެ ޖެނުއަރީ، ފެބްރުއަރީ ވެސް ލައިގެން ނަމަވެސް އަޅުގަނޑުމެން ތިންބައި މީހުން އެއްބަސްވާ ގޮތަކަށް އެތަން ޝެޑިއުލް ކުރެވިގެން މިކަން ކުރެވޭނެ ގޮތެއް ހޯދަން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑު ވެސް ކޮށްފިން. ދެން އެތަން ހުސްވީމަ ދެއްތޯ އަޅުގަނޑުމެންނަށް އަނެއް ކުރެވޭ، ބޭނުން ކުރެވޭ. ދެން އަނެއްހެން ކުޅިވަރު ބާސްކެޓަށް އެކަނި އަޅުގަނޑު އަނެއްހެން ވިސްނާލިޔަސް އަޅުގަނޑުމެންގެ ގިނަ ކުޅުންތެރިންނަކީ މި ސީނިއާ ޕްރޮފެޝަނަލްކޮށް މި ކުޅޭ ގިނަ ކުޅުންތެރިންނަކީ ހަމަ އިންޑޯގަ، އައުޓްޑޯގަ އެހެން ނުއެއް ކުޅޭނެ އެކުދިންނެއް. ވަރަށް މަދު ކުއްޖެއް ކުޅޭނެ. އެހެން އެކުދިން އަސްލު އައުޓްޑޯއަށް މި ނުދަނީ އިންޖަރީ ކަންތަކާ މިކަންކަން ހުންނާތީ. ހަމަ އިންޑޯ ކުޅޭނެ. ދެން ވަރަށް ދެރަ މައްސަލައަކީ. ދެން އަވަސް ހައްލެއް ހޯދަން އަޅުގަނޑު ވެސް ބޭނުން. އަދި މި އިންޑޯ ބޭނުންކުރާ ކުޅިވަރުތަކުގެ ތެރެއިން އެންމެ ނިކަމެތި އެއް ކުޅިވަރަށް ވާނެ ކަންނޭނގެ ނެޓުބޯޅަ. އެހެންތޯ؟ ވަރަށް ޒަމާންތަކެއް ވެއްޖެ ހަގީގަތުގަ ރަނގަޅަށް ފަންކްޝަން ނުކުރާތާ. ފަޒޫ ނެޓުބޯޅަ ހަވާލުވިއިރު ގާތްގަނޑަކަށް ކޮވިޑްގެ ހާލަތު މި ކުރިމަތި ވީ ވެސް. އެހެންތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ހަރަކާތްތައް ނުފެށި މިއޮތީ ކީއްވެގެންތޯ؟ ހަމަ މި އިންޑޯގެ މައްސަލާގަ މި 2019 ވަނަ އަހަރު މި އެސޯސިއޭޝަން އަޅުގަނޑު ހަވާލުވިގޮތަށް ހަމަ ހުރިހާ މުބާރާތެއް ބާއްވަން. ދެން މާޗް މަހު މި ކޮވިޑްގެ ކަންތައްތައް މި ކުރިމަތިވީ. ދެން އެހާ ހިސާބުން ހަމަ ޝަޓްޑައުން ވި ގޮތަށް ކުޅިވަރުތައް މިއޮތީ ނުފެށިފަ. ދެން ބާސްކެޓަށް ނޫނީ ވޮލީއަށް ބަލަންޏާމު އެބޭފުޅުން އެކަ އައުޓްޑޯގަ ވެސް އެބަ ޕްރެކްޓިސް ކުރައްވާ. އެކަމު ނެޓްބޯޅައަށް ނެތް އެ ހާލަތުގައި ހަމަ ބޭރުގައި ޕްރެކްޓިސް ކޮށްލެވޭނެ ގޮތެއް. ދެން ހަމަ ނެޝަނަލް ޓީމް މި މާޗް މަހުން ދެން ޝަޓްޑައުން އެ ވީ ގޮތަށް އޮންލައިންކޮށް ފެށި ގޮތަށް ހަމަ ފިޒިކަލް ޓްރޭނިން އެކި ގޮތްގޮތަށް އެކި ސިފަ ސިފައިގަ ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ، މި ހާލަތަށް ބިނާކޮށްފަ މި ހުރިހާ ކުޅިވަރެއް ހަގީގަތުގަ މި ނެޓުބޯޅައިގެ ހުރިހާ މުބާރާތެއް މިއޮތީ އިންޑޯއަށް ބޭސް ކުރެވިފަ. އަބަދުވެސް ހަމަ ފެށުނީއްސުރެން ހުރިހާ މުބާރާތެއް ކުރިއަށް ގެންދަނީ މި އިންޑޯގަ. ދެން މި އައުޓްޑޯ އޮތް އިރުގަ ކޮންމެސް ވަރަކަށް މުބާރާތްތައް ބޭރުގަ ކުޅެވުނު ކަމުގަ ވިޔަސް މިހާރު އަޅުގަނޑުމެންނަކަށް ހަމަ އެއްވެސް މި މުބާރާތެއް ނެތް ކުޅެލެވޭނެ ހަމަ އެއްވެސް ތަނެއް. އެހެންވީމަ، ފަރިޔާޒް ތި ވިދާޅުވި ގޮތަށް ހަމަ އެންމެ ބިކަ ހާލުގަ އެންމެ ނިކަމެތިކޮށް އޮތް ކުޅިވަރު ނެޓްބޯޅަޔަކީ. ދެން މި އަޅުގަނޑުގެ އުއްމީދަކީ އިރާދަކުރެއްވިއްޔާމު ހަމަ މި މިނިސްޓްރީގެ ވެސް އެއްބާރުލުމާ އެކީގަ ވީ އެންމެ އަވަހަކަށް އިންޑޯގެ ކަންތައްތައް މި ހަމަޔަކަށް އެޅި އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އިންޑޯ ތެރޭގަ ޕްރެކްޓިސް ކުރަން ލިބިގެން ދިޔުން. ދެން އަނެއް ކަމަކީ މިހާރު ވެސް ނެޓްބޯޅަ ފަރިތަކުރުންތައް ކުރިއަށް މިގެންދަނީ ހަމަ ކުރިއަށް އޮތް އިންޓަރނޭޝަނަލް މުބާރާތަކަށް މިއަންނަ އަހަރު ފެށެން އޮތް. އެހެންވެ މި މުބާރާތަށް ޕްރެކްޓިސް ކުރުމަށް ވެސް ހަމަ އިތުރު ގޮތެއް ނެތް، ދާނެ އިތުރު ތަނެއް ނެތް. މި ޕްރެކްޓިސް ކުރަން ވެއްޖެޔާމު ސްކޫލަކަށް ބަލާލި ސްކޫލަކުން ވެސް ހުއްދައެއް ނުދޭ. ދެން މި ކޯޓެއް އޮތް އިތުރު އެހެން ތާކަށް މި ވާހަކަ ދައްކާލިޔަސް އެތަންތަނުން ވެސް ދޫކުރާ ކަހަލަ ގޮތަކަށް ނޫން އޮންނަނީކީ. ދެން އެމްއެންޔޫގަ އޮންނަނީ ކޯޓެއް ވެސް. ދެން އެބޭފުޅުން ވެސް ދޫކުރާ ކަހަލަ ގޮތަކަށް ނޫން މިހާރު އޮންނަނީކީ. އެހެންވީމަ ދެން މި ވަރަށް މަސައްކަތްތަކެއް ކުރެވިއްޖެ ހަގީގަތުގަ ނެޓްބޯޅައިގެ ކުދިންތައް ގޮވައިގެން މި ޕްރެކްޓިސްތައް ފެށުމަށް. އެކަމް ހަމަ މި ކަންތައްތަކާ ހެދި އިންޑޯ އަސްލު ނުލިބުނީމަ އެ ހިތްދަތިކަން ވަރަށް ބޮޑަށް ހަމަ ނެޓްބޯޅައިން އިހްސާސް ކުރެވޭ ހަމަ. އަދި މި ނެޓްބޯޅައެކޭ އެއްގޮތަށް ވޮލީއަކީ ވެސް މި ވޭތުވެދިޔަ އަހަރުތަކުގަ ތަންކޮޅެއް ދަތިކޮށް އުޅުނު ކުޅިވަރެއް. އާ މެނޭޖްމަންޓަކާ އެކީގަ ވަރަށް ބޮޑު އުއްމީދެއް އޮތް، ވަރަށް ބާރަށް މުބާރާތްތައް ފަށައިގަނެގެން ވަރަށް ހެޕަނިން ކުޅިވަރެއްގެ ގޮތުގަ އޮންނާނެ. ރަނޭއަށް އޮތް އެންމެ ބޮޑު އެއް ޕްރެޝަރަކަސް ވާނެ ކަންނޭނގެ މިވަގުތު ވެސް މުބާރާތްތައް ނުފެށި މި އޮތް ގޮތުން. ކިހިނެއްބާ ރަނޭ؟ ތެދެއް. މި އަޅުގަނޑުމެން އެންމެ ބޮޑު ހުރަހަކީ ތީ. ހަމައެކަނި އޮތް ހުރަހަކީ މިހާރު އިންޑޯ ފެސިލިޓީ އަޅުގަނޑުމެންނަށް ޔޫސް ކުރަން ނުލިބުން. އެ މާލޭގަ މޭރީބްރައުން ސަރަހައްދުގަ އިންނަ އައުޓްޑޯ ކޯޓެއް އެކަނި ވޮލީއަށް މި އިންނަނީ. ދެން އެތަނަކީ މުބާރާތެއް ބޭއްވޭ ފެންވަރުގެ ހަމަ އެއްވެސް ކަހަލަ މި ގޮތަކަށް އޮތް ތަނެއް ނޫން. ދެން އަޅުގަނޑުމެންނަކީ މެޑަލް ހޯދަމުން އަންނަ ޓީމް، އަނެއް ކުޅިވަރަކަށް ވެފަ، މެޑަލް ހޯދަން އަޅުގަނޑުމެންނަށް މިހާރު މަތި މަޖުބޫރު ވެފަ. އެ ހޯދަމުން އަންނަ އެއްޗަކަށް ވާތީ. ދެން ޑިސެމްބަރު މަހު އަޅުގަނޑުމެންގެ ސެންޓްރަލް ޒޯން އަންހެން އިންޓަރނޭޝަނަލް މުބާރާތް އޮވޭ. އިއްތިފާގުން އޭތި ބާއްވަން ވެސް ހަމަޖެހިފަ މިއޮތީ ދިވެހިރާއްޖޭގަ. އެހެންނަމަވެސް އަޅުގަނޑު އަދި މިދަނީ އަންހެން ގައުމީ ޓީމުގެ ޕްރެކްޓިސް ނުފެށި، ފެށޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. މި އިންޑޯ ފެސިލިޓީ ލިބުނުހާ އަވަހަކަށް އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑަށް ވެސް ތި ސުވާލު އެބަ އާދެ. އަޅުގަނޑު އަސްލަކަށް އެއްވެސް ކަމެއް ނުކުރޭ. އެއްވެސް ހަމަ ހުސް ވާހަކައެއް މި ދައްކަނީ. އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ މާދަމާ އިންޑޯ ހުސްކޮށްދިނަސް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ފަށައިގަނެވޭނެ، ފަރިތަކުރުންތަކާ މުބާރާތްތަކާ ފަށައިގަނެވޭނެ. އަޅުގަނޑުމެން ތިން އެސޯސިއޭޝަން ވަރަށް ގުޅިގެން އެއްކޮށް މި މަސައްކަތް ކުރަނީ. އެހެންވެއްޖިއްޔާ މިހާރަކު އަޅުގަނޑަށް ހިއެއް ނުވޭ އެ ވާދަވެރިކަން ވެސް އޮތްހެނެއް. އަޅުގަނޑަށް އެޑަމް ވެސް ވިދާޅުވިހެން ފެބްރުއަރީއާ ހަމަޔަށް ދަމާލައިގެން އަޅުގަނޑުމެން ތިން ބައި މީހުންގެ މުބާރާތްތައް ބޭއްވިގެން މި ނިންމާލެވޭނެ ކަމަށް ބަލަނީ. އަޅުގަނޑުގެ އެދުމަކީ ވީހާވެސް އަވަހަށް މިހާރު މުޅި ރާއްޖެ ނޯމަލް ހާލަތަކަށް ބަދަލުވަމުން ދާ އިރުގަ މި އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ކުޅިވަރު ކުޅެން ނުޖެހޭ އެއްވެސް ސަބަބެއް އޮތްހެނެއް. އަޅުގަނޑަށް އޭގެން ފެންނަނީ ކުޅިވަރު ކުޅުމުން އަޅުގަނޑަށް ފެންނަނީ ޕޮޒިޓިވް ނަތީޖާތަކެއް. އެއީ މިހާރު ނުކުޅެވޭތީ އެއްތަނަކަށް ބޮނޑިވެގެން ކޮފީ ބޯލަން މި ސައި ބޯލަން އެބަ ތިބޭ. ކުޅެވޭ ކަމަށް ވަންޏާމުން އެކުދިން ވެސް ހަމަ ކުރާނެ ކަމެއް އޮތީމަ އެއްތަނަކަށް ބޮނޑިވުން ވެސް ކުޑަކޮށް މަދުވެގެން ދާނެ. އެހެން ވީހާވެސް އަވަހަކަށް އިންޑޯ ފެސިލިޓީ ލިބުން އަޅުގަނޑުމެންގެ ހުރިހާ ކުދިންގެ އެދުމަކީ. އަދި މި އެޑަމް މި ތިން ކުޅިވަރަށް ވެސް ހަމައެކަނި މުބާރާތްތައް ފެށެން މިއޮތީ އިންޑޯ ލިބިގެން އެހެންތޯ؟ އަޅުގަނޑު މި ކުރިން ފާހަގަކުރިން ގައުމު ނޯމަލް ހާލަތަށް ވެ މީހުން ހޭލަމޭލަވެ އެބަ އުޅޭ އެހެންތޯ މަގުމަތީގަ ވެސް. އެހެންނަމަވެސް އިންޑޯ ކުޅިވަރު ބޭނުންކުރާ ކުޅިވަރުތައް އޮތީ މަގުމަތިވެފައޭ ބުނެވިދާނެ، ފާޑެއްގެ ލޮކްޑައުންއެއްގެ އަދިވެސް ބުނެވިދާނެ އެހެންތޯ؟ ތިބޭފުޅުން ގަބޫލު ކުރަންތޯ މިހާރު ތިބޭފުޅުން ބޭރަށް ނިކުމެ ތި އޮތް ލޮކްޑައުން ފިލުވަން، ތިބޭފުޅުންގެ ތި އޮތް ލޮކްޑައުން ފިލުވަން ޖެހޭ ވަގުތު އަތުވެއްޖެ ކަމަށް؟ އަޅުގަނޑަށް ހީވަނީ އަސްލު މިހާރު އަޅުގަނޑުމެން ތިބެންވާނީ ކޮންމެސް ގައުމީ މުބާރާތެއްގަ ތިބެން ވާނެ. އިނގޭތޯ؟ އެ ނޯމަލްކޮށް މިހެން އޮންނަންޏާމު. އެއީ އާންމު ގޮތެއްގަ އަޅުގަނޑާ ފަޒޫއާ ރަނޭއާ ހަމަ ތިން މީހުން ވާހަކަ ދައްކައިގެން ދެން އެ ފަޒޫ އެންމެ ފުރަތަމަ ދެން ވޮލީ ދެން ބާސްކެޓް ހަމަ އެގޮތަށް ބަހާލައިގެން ތިން ބައި މީހުންގެ ނެޝަނަލް ޓީމު ވެސް މި ވީހާ ދުވަހެއް މިވަނީ އިނގޭތޯ؟ ހަމަ އެތަނުގަ ޕްރެކްޓިސް ކުރާނެ. ނެޝަނަލް ޓީމްތައް ވެސް ހެނދުނު ކުރާނެ، ރޭގަނޑު ކުރާނެ، ދެން މެންދުރު ވަކިން އިންޑިވިޖުއަލް ޕްލޭޔަރސް ގޮސް އެޓެންޑް ކުރާނެ އެތަންތަނަށް. އެހެން އެތަނަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ތަނެއް. ދެން އަޅުގަނޑުމެން ތިން އެސޯސިއޭޝަން މިނިސްޓްރީއާ ގުޅިގެން، މިނިސްޓްރީން ހަމަ ވާހަކަ ދައްކައިގެން އެކި ގޮތްގޮތަށް ބަހައިގެން މިކަން ކުރަމުން އައިސް މިތަން އެއްކަލަ ވެކްސިން ޖަހަން ނެގި ފަހުން. ދެން މިހާރު މިއޮތީ އެބޭފުޅުން ވެސް ވަކި ގޮތެއް އަންގާފަ 1 އޮކްޓޯބަރުގެ. އެކަމަ އަޅުގަނޑުމެންނަށް ޓައިމް އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭތޯ؟ މިހާރު އެންމެ ކައިރީގަ މިއޮތީ ބާސްކެޓުގެ މުބާރާތެއް. ދެން ސާބާ ޗެމްޕިއަންޝިޕަކީ މި ސަރަހައްދުގެ އެންމެ ވަރުގަދަ އެއް މުބާރާތް. އެހެން އެ މުބާރާތަށް ތައްޔާރުވާން އަޅުގަނޑު މާދަމާ ހަމަ އިންޑޯ ބޭނުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން މިހާރު ނެޝަނަލް ޓީމް ޕްރެކްޓިސް ކުރަމުން ދާއިރުގަ ގާތްގަނޑަކަށް މި ވޭތުވެދިޔަ ދެތިން ހަފްތާއެއްގަ ތިން ހަތަރު ވަރަކަށް ފަހަރު ހުންނާނެ ކެންސަލް ވެސް ކޮށްފަ. އިނގޭތޯ؟ ޕްރެކްޓިސް ކެންސަލް ކޮށްފަ މި ވާރޭ ވެހިގެނާ ދެން އެކަމަ އަޅުގަނޑުމެން ކުދިންގެ އަޒުމް ވަރަށް ވަރުގަދަ. އެ ކުދިންގެ މަސައްކަތް މި އޮންނަނީ ވެލިގަނޑުގަ ކުރަން ޖެހުނަސް ކޮންމެސް ކަމެއް ކުރާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިނިސްޓްރީއާ ވެސް ވަރަށް ވާހަކަ ދެއްކެވި އިނގޭތޯ. ދެން އެބޭފުޅުންނަސް އަޅުގަނޑަށް ގޮތެއް އޮތްނަމަ ހައްދަވާ ދެއްވާނެ. ދެން އެންމެން ވެސް ހަމަ މަސައްކަތް މި ކުރަނީ އެތަން ލިބޭނެ، އުއްމީދު މި ކުރަނީ އަވަހަށް ލިބޭނެ ކަމަށް. އެހެންވީމަ ދެން މީގަ އަޅުގަނޑު ހަމަ ވޮރީސް އެބަހުރި ވަރަށް ބައިވަރު އިނގޭތޯ. މިކަމުގަ މި ފްލޯ ވެވިދާނެ ޑެމޭޖަސް އާ ދެން މި ހުރިހާ ކަމަކާ ވިސްނާފަ އަޅުގަނޑު ހަމަ އެތަން ހުސް ނުވާންވީ ސަބަބެއް ދެން ނޭނގެ އިނގޭތޯ. ދެން މިހާރު އެތާ ގޯތި ތެރޭގަސް ވެކްސިން ޖެހޭނެ އިނގޭތޯ. އެތަނުގަ ހުންނާނެ. މިއުޅެނީ އެތެރެ އެންތޯ ބޭނުންވެ. އަޅުގަނޑު ބޭނުންވަނީ އެތެރެ. ދެން އެތަނުގަ ސެމިނާ ރޫމްތައް ވެސް ހުރޭ، އެތަނުގެ ގޯތި ތެރެ ވެސް އޮންނާނެ. އެތަންތާ ވެސް ހަމަ ވެކްސިން ޖެހޭނެ ދެން އިނގޭތޯ. މިހާރު ދެން އެ ބުނާހާ ބައިވަރު މީހުން އެތަނަށް ވެކްސިން ޖަހަނީކީ ނޫން ކަންނޭނގެ އެހެން. އެހެންވީމަ ދެން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ހުންނާނެ ކަންނޭނގެ. ދެން އެކަން ކޮށްލެވޭނެ ގޮތެއް އަޅުގަނޑު ވެސް އަސްލު ބޭނުންވަނީ. މި ފާޒު، މި އެޑަމް އެ ފާހަގަކުރެއްވި ގޮތަށް މިވަގުތު އެހާ ހަލަބޮއްޔެއް ނޫން އެއްވެސް ކަމެއް އެހެންތޯ. ވެކްސިން ޖަހަން ދިޔުން ވެސް، ޓެސްޓު ކުރަން ދިޔުން ވެސް އެހެންތޯ. މި ސްކޫލްތަކަށް ކަންނޭނގެ މައިގަނޑު ގޮތެއްގަ މިހާރު ވެކްސިން ޖެހުމުގެ ކަންތައްތައް މި އޮންނަނީ އެއްވެސް ވަކި ޝެޑިއުލްއެއްގެ ދަށުން ކުރާ ކަމެއް. އެހެންވީމަ ކިހިނެއްތޯ ފަޒު ގަބޫލުކުރަނީ މިހާރު ނެޓްބޯޅަ ނުކުޅެވި އޮންނަން ޖެހޭނެ ކަމަށް، މިހާރު މި އޮތް ހާލަތަށް ބަލާ އިންޑޯ ނުލިބި އޮންނަން ޖެހޭނެ ކަމަށް ގަބޫލުކުރެވޭ؟ ގަބޫލެއް ނުކުރަން. އެއީ އަޅުގަނޑު މި ހަނދާނަށް އެބަހުރި 2020 ވަނަ އަހަރު ދެން މި ކަންތައްތައް ކޮވިޑް މި ކަންތައް ފެށިގެން އުޅުނުއިރުގަ ޓީއެސްއަށް ވުރެން އެކޮޅަށް ކިއު ދަމާލާފަ ވެކްސިންގެ ކަންތައްތައް، މި އަނެއް ވެކްސިން ޖެހުމުގެ ކަންތައްތައް އޮތް ހަނދާން. އެއީ ދުރު ހަނދާނެއް ނޫން ދޮއްތަ، އެހަށް ދުވަހުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ އެ ހާލަތާ މިއަދާ ވަރަށް ތަފާތު. މިހާރު މިއޮތީ ނިއު ނޯމަލް ހުރިހާ ތަނެއް ހުޅުވާލާފަ. ނުކުރެވޭ އެއްވެސް ކަމެއް ނެތް. ޖަލްސާތައް ބާއްވަނީ. ހަމަ ބޯކޮށް މީހުން ޖަލްސާތަކަށް ވެސް އެއްވަނީ ދޮއްތަ. އެހެންވީމަ މި ކުޅިވަރު ނުކުޅުމަކަށް އެޗްޕީއޭއަކުން ވެސް ނެތް މިބުނީ އަންގާފައި. އެކަމް މާނަޔަކީ މިހާރު ސޯޝަލް ސެންޓަރ އިންޑޯ ތެރޭގަ އެ ހުރިހާ ކަމެއް އެކަލަ ކިއު ދަމާލާފައި ޒަމާނެއް ނޫނޭ، ދުވަސްވަރެއް ނޫނޭ މީކީ. އެމަ ސްކޫލް ކުދިންނަށް ހުޅުވާލާން އެކަން ކުރި ކަމުގަ ވާނަމަ، ސްކޫލްތައް ވެސް އެބަހުއްޓޭ ދޮއްތަ، ސްކޫލްތަކުގެ ހަމަ ބޮޑެތި ހޯލްތައް ވެސް އެބަހުއްޓޭ. އެހެންވީމަ އެ ޝެޑިއުލްކޮށްގެން އެވެސް ހަމަ ގޮތެއް. ދެން ހަމަ ހުސްކޮށްދެއްވަން ބޭނުންވެއްޖާމު ހަމަ ބައިވަރު ގޮތްގޮތް އެބަހުރި. އެކި ތަނުގަ ހުސް ތަންތަން އެކި ގޮތަށް އެބަހުރި. އަޅުގަނޑުމެންނަށްވުރެ މާ ރަނގަޅަށް ހެލްތް މިނިސްޓްރީގެ އިސްކޮށް ތިއްބަވާ ބޭފުޅުންނަށް އެކަން އެނގިލައްވާނެ. ދެން އަޅުގަނޑުމެންގެ އެއްކަލަ އެދުމަކީ ހަމަ ވީ އެންމެ އަވަހަކަށް މި ސޯޝަލް އިންޑޯ ހުސްކޮށްދެއްވުން. އެއީ މިހާރު މިއަދާ ހަމަޔަށް އެ ހުޅުވާލީއްސުރެ ހަގީގަތުގަ ތިން ކުޅިވަރުގެ ތިން މުބާރާތް އެތާ ބޭއްވޭހާ ދުވަސް ހިނގައްޖެ. އެހެންވީމަ، ނެޓްބޯޅަޔަށް ބަލާއިރުގަ ކުރިން ވެސް އަޅުގަނޑުގެ ތަޖުރިބާއަށް ބަލާފަ ނެޓްބޯޅަ ހުއްޓިފައި އޮތުމުން އަޅުގަނޑުމެން ކުދިންތަކެއް ގެއްލިގެން ދިޔައީ. ހަމަ ރަނގަޅު ކުދިންތައް އެކި ކުޅިވަރުތަކަށް ގެއްލި ކަމަށް އެ ބިރު އެ އިހްސާސް މިހާރުވެސް ކުރެވޭ އިނގޭތޯ އަޅުގަނޑަށް. އެހެންވީމަ މިހާރު މިގޮތަށް އޮތް އޮތުން ވެސް އަޅުގަނޑު ހިތަށް އަރާ އެހެން ކުޅިވަރުތަކުގެ އެބަ ބޭރުގެ ފަރިތަކުރުންތައް ކުރިއަށް ގެންދެވޭ. އަދި މި އެކަޑަމީސްތަކުގެ ކުޅުންތައް ވެސް އެބަ ކުރިއަށް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ ފުރުސަތު އެއް ދިމާލަކަށް އެއްކަލަ ކުދިންތައް ދުވެފަ ދާނެ ދޮއްތަ. އެހެންވީމަ އެ ބިރު ހަމަ ނެޓްބޯޅައިގަ މިއަދުވެސް އަޅުގަނޑުމެންގެ އެބައިން. އެހެންވީމަ ހަމައެކަނި ނެޝަނަލް ޓީމް އެކަންޏެއް ނޫނޭ، އަޅުގަނޑުމެންގެ ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމަށް ހުރި ކަންތައްތައް ވެސް އެބަ ހުއްޓޭ. ހަމަ އޮތް ތަނެއްގެ ބޭނުން އަޅުގަނޑުމެންނަށް ކުރެވެން. މި ދެ ބޭފުޅުން އެއްބަސް ވެއްޖެޔާމު އިތުރު ކަންތައްތައް ވެސް އެތާ ތެރޭގަ މިބުނި ޑިވެލޮޕްމަންޓްގެ ގޮތުގަ ކުރެވެންޏާމު މިހާރު އަޅުގަނޑުމެން ފިޒިކަލް ޓެސްޓު ހެދިޔަސް ހަދަން ޖެހެނީ އިންޑޯ ތެރޭގަ ނެޝަނަލް ޓީމްގެ. އެގޮތަށް މި ކޮންމެ ކަމެއް ޓީމަށް ބޭސްކޮށްފަ ކުރާ ކޮންމެ ކަމެއް ނެޓްބޯޅަ ކުޅެން ޖެހެނީ މި އެތެރޭގަ. އެހެންވީމަ މި ހާލަތު ތަންދޭ ގޮތުން ހަގީގަތުގަ މި ތަން ހިފޭއްޓިފަ މިއޮތް އޮތުން އެއީކީއެއް ގަބޫލު ކުރަން ވަރަށް ދަތި ކަމެއް. ވަރަށް ބޮޑު ވަކި ނިކަމެތި ކަމެކޭ ކުޅިވަރަށް މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު. އެހެންތޯ؟ އަދި މި ރަނޭ ދެންމެ މި އެޑަމްވެސް ފަޒުވެސް އެބަ އިއްތިފާގުވޭ. އެހެންތޯ މިހާރުގެ ހާލަތަށް ބަލާއިރު އިންޑޯގެ އެތެރެ އެހެންތޯ މި ކުޅިވަރަށޭ އޮންނަން ވާނެ އެހެންތޯ. އަދި މުޅި ވަށައިގެން އެހެން ކަމެއް ކުރި ކަމުގަ ވިޔަސް އެހެންތޯ. މި ކުޅިވަރަށް ވަރަށް ބޮޑު ގެއްލުމެކޭ. ހަގީގަތުގަ މި ދައްކަނީކީ ތި ތިން ބޭފުޅުންގެ ވާހަކައެއް ނޫން. ތި ތިން ބޭފުޅުން ޝާމިލުވާ އެތައް ސަތޭކަ އެތްލީޓުންގެ ވާހަކަ އެހެންތޯ. އެހެންވީމަ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ މި އަޅުގަނޑުވެސް ދެން އެ ދުވަހު މި މިނިސްޓްރީން ސިޓީއާ އަޅުގަނޑުވެސް ކުޑަކޮށް ބަލާލި، ފަސް އެނބުރި ބަލާލި، މި ހެލްތުން މި ނެރޭ ވެކްސިން އަޕްޑޭޓަށް ބަލާލި. ބަލާ ރޭގެ އެބައިން މި ގްރޭޓަ މާލެ އޭރިއާގަ ހަ ވެކްސިނޭޝަން ސެންޓަރަކާ މި މޮބައިލް ތިން ވެކްސިނޭޝަން ސެންޓަރެއް. ދެން އަޅުގަނޑަކީ ވަރަށް ނަމްބަސްގެ މީހެއް ވީމަ އަޅުގަނޑު ބަލާލިއިރު މި ވާގޮތަކީ ގްރޭޓަ މާލެ އޭރިއާގަ އިއްޔެ އެންމެ ފަހަށް ބަލާއިރު އިއްޔެ އިނީ 1206 މީހުން ވެކްސިން ޖަހާ. ދެން ހަޔަކަށް ބަހާލާފަ 8 ގަޑިއިރަށް ހަދާލީމަ އަޅުގަނޑަށް އަންނަ ނަމްބަރަކީ 22. ގަޑިއަކު 22 މީހުންނަށޭ މި ވެކްސިން އިއްޔެގެ ޖެހިފަ މިއޮތީ. އެއީ ހަ ސެންޓަރު ބޭނުންކޮށްގެން ދިވެހިރާއްޖޭގެ ކަން މިހާރު މާލެ، ގްރޭޓަ މާލެ އޭރިއާގެ ކަން ވެފަ އޮތްގޮތް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ 25 ކުދިންނަށް ގަޑިއަކު ނޫނީ 22 ކުދިންނަށް ވޮލީބޯޅަ ވަރަށް ހާލުގަ އޮއްވާ އަޅުގަނޑަށް މި ހަވާލުވީ. ވޮލީބޯޅަ ވަރަށް ބޮޑަށް ބޮއްސުންލާ ގޮސް އޮއްވާ މި ހަވާލުވީ. މިހާރު އަޅުގަނޑުމެންގެ ކުދިން ވޮލީބޯޅައިގެ ޖަހާ ނުލާތާ ގާތްގަނޑަކަށް 2 އަހަރާ ބައި ވާނެ. އެހެންވެ އެކުދިން ވެސް ވޮލީބޯޅައިން އާމްދަނީ ހޯދާ. އަޅުގަނޑުމެން ސްޕޮންސަރުންނަށް ވަރަށް ބޮޑު މި އުއްމީދުތަކެއް ދީގެން ވަރަށް މި ފޮނިކަނޑާފަ އަޅުގަނޑުމެން އެމީހުންނާ އެއްކޮށް މި ސޮއި މި ކުރަނީ. އިވެންޓު ނުބޭއްވި މީގެ މަގުބޫލުކަން ކުޑަވެގެން ދާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ފައިނޭންޝަލީ މީގެ އަންނާނެ ބޮޑެތި ބާޑަންތަކެއް ހުންނާނެ. އޭގެ ސަބަބުން މިނިސްޓްރީއަށާ އަދި އެ ދައުލަތަށް އޭގެ ގެއްލުން ވަމުން ދާނެ. އެ އަޅުގަނޑުމެން ދެން ފައިސާ ހޯދަން ހަމައެކަނި އޮންނާނެ މިނިސްޓްރީ ކަމަށް ވާތީ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ބެލެންސެއް ގެންގުޅެން އެބަ ޖެހޭ. މިހާރު ރާއްޖޭގެ ހާލަތު މިއޮތީ މި ރީޖަނުގެ ހަމަ ވަރަށް ރަނގަޅު ލެވަލްއެއްގަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޑެއިލީ މި ޕޮޒިޓިވް ނަމްބަރސް ވަރަށް ދަށްވެއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުޅިވަރު ނުކުޅެވޭނެ އެއްވެސް ހާލަތެއް ނެތޭ އަޅުގަނޑު ބުނާނެ. ދެން އަޅުގަނޑުމެން ކުޅިވަރު މީހުންނަށް ވެފަ އަޅުގަނޑުމެންނަކީ ޓީމްތަކުގަ މި އުޅެން ފަރިތަ ބަޔަކަށް ވެފަ ޓީމް ވޯކަކީ އަޅުގަނޑުމެން ހާއްސަކޮށް ޓީމް ކުޅިވަރުތަކުން ވަރަށް ބޮޑަށް ދަސްކޮށްފަ ތިބޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ތިން އެސޯސިއޭޝަނު މަގުމައްޗަށް ނުނިކުތަސް ފަރިޔާޒު ތިވަންނެ އަޅުގަނޑު މިތިބީ މަގުމަތިވެފަ. އެކަމަ އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ މުޒާހަރާކޮށް މަޖުބޫރުކޮށް އެ ހާލަތަށް މިކަން ދާކަށް. މީގަ މެޑަލް ހޯދާނީކީ އަޅުގަނޑުމެންނެއް ނޫން. މެޑަލް ހޯދާނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭ ރީތި ނަމެއް އެއީ. ދިވެހިރާއްޖޭގެ ކުޅިވަރަށް ލިބޭނެ، ދިވެހިރާއްޖޭގެ ދައުލަތުން ކުރާ، ހަރަދު ކުރާ ފައިސާއަށް ލިބޭ ރީތި ނަމެއް މީ. އެހެންވީމަ މިކަން ކުރަން މިއަދު އިސްކޮށް އަޅުގަނޑުމެން ތިން މީހުން މި ތިބެނީ. ތިން ކުޅިވަރު. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މެންޑޭޓް ވަރަށް ބޮޑު، ޒިންމާ ވަރަށް ބޮޑު. މެޑަލް ނުލިބުނީމަ އަޅުގަނޑުމެން ތިން މީހުން ބޮލުގަ، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ބޮލުގަ މި މެޑަލް ނުލިބުނޭ މިވެނި ކުޅިވަރު. އެހެން ބުނާކަށް ޖާގައެއް ނެތް. އަޅުގަނޑަށް އިއްޔެ ނޫން އިހަށް ދުވަހުވެސް މި އޮލިމްޕިކް ކޮމިޓީން އަޅުގަނޑަށް އެބަ އީމެއިލް ފޮނުވާފަ ފަސް ގޭމްސްއެއް މި އަންނަ އަހަރު އޮންނަ ވާހަކަ. އެ ފަސް ގޭމްސްއަށް ތައްޔާރުވާނެކީ އަޅުގަނޑުމެން މަހަކަށް ވީމެއް ނޫން، 5 ދުވަހަކަށް ވީމެއް. މިހާރު އަޅުގަނޑުމެން ތިބެންޖެހޭނެ ކޯޓުމަތީގަ ފަރިތަކުރަން ނެޓްބޯޅަ ވެސް ބާސްކެޓް ވެސް އެއްވަރަކަށް ފަރިތަކުރަންޖެހޭނެ. އެހެން ނޫނީ އަޅުގަނޑު މެޑަލް ހޯދާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އެ ދެ މެޑަލް ލިބެމުން އަންނަ ގައުމެއްގަ ކުޅިވަރު މެޑަލް ނުލިބޭ ހާލަތަކަށް ދިޔުމަކީ އަޅުގަނޑު ހީވަނީ ޖާނަލިސްޓެއްގެ ހައިސިއްޔަތުން ފަރިޔާޒު ގަބޫލު، އަދި ރައްޔިތުން ގަބޫލު ކުރާނެ ކަމެއް. އެހެންވެ ކުޅިވަރަކީ މިހާރު އަޅުގަނޑު އަބަދުވެސް ބުނާހެން ހަމަ ކުޅިވަރަކީ ކުޅިވަރެއް ނޫން މިހާރު. އެއަށްވުރެން ތަންކޮޅެއް އެހެން ލެވަލްއެއްގަ މިއަށްވެސް އިސްކަން ދޭން ޖެހޭނެ. އެހެންވީމަ އިންޑޯގަ މިވަގުތު ކުރަންޖެހޭނެ ކަމަކީ މިހާރު ގައުމު ހާލަތު އެއްގޮތަށް ކުޅުމެއް އެހެންތޯ، އެކި ކުޅުތައް ކުޅުމެއް އެހެންތޯ؟ ނޯ، ނޯ، މި އިންޑޯގަ ވެކްސިން ވެސް ޖަހަން ޖެހޭ. އެކަމް މިހާރު މި ނަމްބަރސްއުން ފެންނަ ގޮތުން އަޅުގަނޑަށް އިންޑޯ ނޫން ތަނެއްގަ މިކަން ކުރެވިދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް އިއްތިފާގު ވެވޭނެ. ދެން އަޅުގަނޑުމެންނަށްވުރެ އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވަނީ ވިސްނުންތެރި، ވިސްނުން ތޫނު މި ރަނގަޅަށް މި ކަންކަން ބައްޓަން ކުރެވޭ ބޭފުޅުންނޭ ހެލްތުގެ ވެސް ތިއްބަވާނެ. ދެން ހަމަގައިމުވެސް ޔޫތު މިނިސްޓްރީއަށް މިކަން އެބަ އިނގޭ. ޔޫތު މިނިސްޓްރީއަށް ފަރިތަކުރުމުގެ މުހިއްމުކަން ވެސް އެބަ އިނގޭ. އަޅުގަނޑުމެން ވެއްޓެމުންދާ އަނދަވަޅު ވެސް ޔޫތު މިނިސްޓްރީއަށް އެބަ އިނގޭ. އެ ބޭފުޅުން ވަރަށް މަސައްކަތް އެބަ ކުރޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިއިން ސެންޓަރެއްގެ އިތުރު މޭޒެއް ބޭންދިޔަސް 25 ކުދިންނަށް ގަޑިއަކު ވެކްސިން ޖެހިދާނެ. މި ހަ ސެންޓަރުން ފަސް ސެންޓަރުގަ ކޮންމެ ތަނެއްގަ އިތުރު މޭޒެއް ބޭންދިޔަސް މިކަން ކުރެވޭނެ. އެއީ ދިވެހިންނަކީ ވަރަށް ސިސްޓަމެޓިކް ބައެއް. އަޅުގަނޑުމެންނަށް މެސެޖަކުން ގަޑި ބުނީމަ އަޅުގަނޑުމެން އެ ގަޑިއަކަށް ގޮސް ވެކްސިން ޖަހާލާނެ. ގޮސް ކިޔޫގަ ޖަހައިގެން މި ބައެއް ގައުމުތަކުގެ ފެންނަ މަންޒަރެއް ނޫން އަޅުގަނޑު ދިވެހިންގެ. ވަރަށް ސިސްޓަމެޓިކް، ވަރަށް މި ތަރުތީބު ބައެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އެ ހާލަތެއް މިހާރު އިންޑޯ ފެސިލިޓީ ބަންދުކޮށްގެން ހަމައެކަނި ވެކްސިން ޖަހާ ތަނެއްގެ ގޮތުގަ ބޭނުންކުރުން އެއީ ބައެއްފަހަރު އަޅުގަނޑު ހިތަށް އަރާ މީ ސަރުކާރު ތެރޭ އޮތް ފެކްޝަނެއްގެ މި ކޯޅުންގަނޑެއް ބާއޭ. އެހެން ވެސް ބައެއްފަހަރު ހިތަށް އަރާ އެއީ އަޅުގަނޑަށް އަޑުއިވޭ ގޮތުން ވާ ގޮތެއް އެއީ. ދެން އެކަމަކު އަޅުގަނޑަކީ ސިޔާސީ ބައެއް ނޫން، އަޅުގަނޑަކަށް ނޭނގެ މީނަ ކިރާކަށް. އެހެންނަމަވެސް ބައެއްފަހަރު އެ ފީލް ވެސް އަޅުގަނޑަށް އެބަ ވޭ. އެހެންވީމަ މީ އަސްލު އަޅުގަނޑުމެން ތިން މީހުންނަށް ދޭ ގެއްލުމެއް ނޫން. އަދި ވޮލީ ކުޅޭ ކުދިން ނޫނީ ނެޓްބޯލް ބާސްކެޓް ކުޅޭ ކުދިންނަށް އެކަނި ދެވޭ ގެއްލުމެއް. މި ދިވެހި ދައުލަތުން ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ކުރާ ހަރަދެއް ބޭކާރު ގޮތެއްގަ ދިޔުމެއް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ. މި އެޑަމް ބުނި ވާހަކައަކާ އަދި ހަމަ ރަނީ ވާހަކައެއް އަހާލަން. މި އެޑަމް ފާހަގަކުރެއްވި އިންޑޯ މި އޭރިއާއަކީ ބޮޑު އޭރިއާއެއް އެހެންތޯ. އެތާ އެތެރޭގަ އެބަ ހުރި ސެމިނާ ރޫމްތައް ވެސް އެހެންތޯ. ދެން ވެކްސިން މި ޖަހަނީ ޓެންޓެއް ބަހައްޓައިގެން ޓެންޓުގަ ކަންނޭނގެ އެހެންތޯ. އެހެންވީމަ އިންޑޯގެ އެތެރެ ކުޅިވަރަށް ހާއްސަ ވާން އެބަ ޖެހެޔޭ އެހެންތޯ. މި ވެކްސިން ޖެހުމަކީ ޕްރޮމޯޓް ކުރަން ޖެހޭ ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑަށް މި ފޮޓޯތަކުން މި ފެންނަނީ ކުޑަ ކުދިންތަކެއް ގެންގޮސް ބައިވަރު ގޮނޑިތަކެއް ޖަހައިގެން އެތާނގަ މި އަތުރައިގެން ތިބެގެން ވެކްސިން ޖަހާ މަންޒަރު މި ފެންނަނީ. އެހެންވީމަ ބޮޑު ތަނެއް ބޭނުން ވަނީ. ވެކްސިނަކީ ގޮނޑިއެއްގަ އިށީނީމަ މި އަޅުގަނޑުމެންގެ ކޮނޑަށް ޖަހާލާ އިންޖެކްޝަން. އިނގޭތޯ؟ އެހެންވީމަ މި ޓައިމްލައިނެއް ހެދިގެން ބަހާލައިގެން މިކަން ކުރަންޏަކާމު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިންޑޯ ހޯލުގެ އެއޮތް ބޮޑު މި ސްޕޭސް އެގޮތަށް ޔުޓިލައިޒް ކުރަން. ބޭރުގެ އެބަ ބޮޑު ޓެންޓެއް، ހުސްކޮށް އިންނަ ޓެންޓެއް. މިހާރު ފަޒޫ އެ ދެންނެވިހެން ކިޔޫ ދަމާލާ މަޖީދީ މަގަކާ ހަމަޔަކަށް ނޯވޭ. މީ ވަރަށް ސިމްޕަލް ކަމެއްގެ ވާހަކަ މިހާރު މި އަޅުގަނޑުމެންނަށް ކޮވިޑު ނޭނގޭއިރުގަ މީ ވަރަށް ބޮޑު ކަމެއް. ކޮވިޑު ނޭނގޭއިރު އަޅުގަނޑުވެސް ބިރުން ތިބި. އަޅުގަނޑު ހޭދެ ދުވަހަކު އިންޑޯ ނުލިބުނަސް ހެވޭ މީގެން ސަލާމަތްވާން ވެގެން. އެކަމް މިހާރު އަޅުގަނޑުމެންގެ 3 ލައްކަ އެތައް މީހުން ޖަހައިފި ދެވަނަ ޑޯޒް ވެސް. އަޅުގަނޑުގެ އާބާދީ އެންމެންނަސް ނަމްބަރސް އިނގޭ. 3 ލައްކަ 4 ލައްކަ ނާރާ އާބާދީ 380,000 މީހުން ސެކަންޑް ޑޯޒް ޖަހާ ފުރިހަމަ ކުރީމަ ދެން ނިސްބަތުން ތިބޭނެ ކުޑަ ކުޑަ މަދު ބައެއް މި ވެކްސިން ޖަހަން. އެހެންވެއްޖެ ހަ ސެންޓަރަށް ބަހާލައިގެން ގަޑިއަކު 25، 22 މީހުންނަށް ވެކްސިން ޖަހަން އިންޑޯ ފެސިލިޓީ ބްލޮކް އަޅުގަނޑު ހަމަ ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑުގެ ހަމަ ވިސްނުމަކަށް ނާދޭ އެކަން އެހެން ކުރަން ޖެހޭ އެއްވެސް ސަބަބެއް ޖެއްސުމަށް ނޫނީއަކަށް. އާދެ، އެޑަމް. ފަރިޔާޒް، މި އަޅުގަނޑުމެން ތިން ކުޅިވަރު މި ބޭނުންކުރާ ވުޑްން ފްލޯ އިނގޭތަ؟ އަޅުގަނޑު މި ބުނަނީ އެތަން ހުސްކޮށްލަދޭށޭ. އެތަން ވަރަށް ކުޑަކުޑަ އޭރިއާގެ ވާހަކަ މުޅި ސޯޝަލްއަށް ބަލާ. މުޅި ސޯޝަލް ސެންޓަރަށް ބަލައިފިއްޔާމު ބަލަމާ ހިނގާ 6000 އަކަފޫޓުގެ ޖާގައެއް ހުސްކޮށްލަދޭށޭ މި ބުނަނީ. އެތާ މަތީގެސް އޮންނާނެ ސިޑިބަރިޔާ އިނގޭތަ؟ ހަމަ ވަށައިގެން އޮންނާނެ، ސްޓޭޖް ވެސް އޮންނާނެ އިނގޭތަ؟ ފަހަތުގެ ޗޭންޖިން ރޫމްތައް ވެސް އޮންނާނެ. މި ވަށައިގެން އަދި ސެމިނާ ރޫމްތަކާ ގޯތިތެރޭގެ ހުސް ޖާގަޔާ އަދި އެފަޅީގަ ވެސް މި ބައިވަރު ތަންތަން ހުންނާނެ އިނގޭތަ؟ އެތަންތަން ބޭނުން ކުރާށޭ، އަޅުގަނޑުމެންނަށް މި ކުޅޭ ތަންކޮޅު ދޫކޮށްލާށޭ. އެޓް ލީސްޓް އަޅުގަނޑުމެން ގައުމީ ޓީމްތައް އެކްޓިވް ވާންޖެހޭ. މި ޑިސެމްބަރުގެ އެބައޮތޭ ވޮލީގެ މުބާރާތް، މާޗުގެ އެބައޮތޭ ނެޓްބޯޅަގެ މުބާރާތް، ނޮވެމްބަރުގެ އެބަ ބާސްކެޓް މުބާރާތް. އަނެއްކާ ޓީޓީން ވެސް އެބައޮތޭ މުބާރާތެއް ފެބްރުއަރީ މަހު. އަޅުގަނޑުމެން އެންމެން ޖެހޭ އެއްގަލަކަށް އަރަން މިތަން ބޭނުން ކުރަން. އެހެން މިތަން ބޭނުން ކުރާ މި އެންމެން އެއްގަލަކަށް އަރައިގެން މަސައްކަތް ކޮށްގެން މިތަން މި ބަހަނީ ޝެޑިއުލަކަށް. މާދަމާ ހަމަ ކުއްލިއަކަށް ޓީޓީގެ ޓޯނަމަންޓެއް އައިސް ހަމަ އަޅުގަނޑުމެން އެންމެން ފަހަތަށް ޖެހިފަ ޓީޓީއަށް އެވަގުތު ހުސްކޮށްދޭނެ. އެހެންމަ މިބުނާ އެއްޗަކީ މިތަންކޮޅު ދޫކޮށްލާށޭ، އެ 6000 އަކަފޫޓޭ އެއީ. އެތަންކޮޅު ދޫކޮށްލާފަ އެތާ ވަށައިގެން ހުރި ހުރިހާ ތަނެއް ބޭނުން ކުރާށޭ. މިތަންކޮޅު އަޅުގަނޑުމެންނަށް ކުޅެން ދޫކޮށްލާށޭ. ދެން މި ކުޅިވަރުތަކަކީ މި އަބަދުވެސް ޖެހޭ މައްސަލަޔަކީ ކުޑަކުދިން ވެސް ވާދަވެރިކޮށް ނުކުޅެވޭތީ ޖެހޭ މައްސަލަ. ހަމަ އޭތިގެ އިމްޕެކްޓް މާ ބޮޑުވާނެ ބޮޑެތި މީހުންނަށް. އަޅުގަނޑުމެން މިސާލަކަށް ފަރިޔާޒު ވެސް ގެންގޮސް އެއްވެސް ނޫހަކާ ނުގުޅޭ ގޮތަށް ތަނެއްގަ ބަންދުކޮށް ބެހެއްޓީމާ ފަރިޔާޒަށް ވެސް ގޮތްތަކެއް ވާނެ. ހަމަ އެގޮތަށް ކުޅޭ ކުދިންނަށް ވެސް ވާނެ. 18 ވަރަކަށް މަސް ދުވަސް ގޭގަ މި ތިބީ. ތިބެފަ އެކުދިންނަށް ކުޅެލަން މި ނެރުނީ. ސައިކޮލޮޖިކަލީ ވެސް އެކުދިން ހަމަ ބޭނުންވާނެ ދެއްތޯ؟ އަންނާނެ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް. އެހެންވީމަ އެ ކަންތައްތައް މި ހެލްތުގެ ބޭފުޅުން ވެސް އިނގެންވާނެ އަޅުގަނޑު މި ބުނަނީ. ކޮންމެހެން އަޅުގަނޑުމެންނަށް ކަމެއް ކޮށްދޭކަށް ނޫނޭ. މީ މުޅި ކުޅިވަރު އާއިލާއަށް ކޮށްދޭ ކަމެކޭ އަސްލު. އަދި މި ވަރަށް ކުރު މުއްދަތެއް އެޑަމްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ ނެޝަނަލް ޓީމްތަކަށް ވެސް މިއޮތީ ޓޯނަމަންޓްތަކަށް މާދަމާ ގާތްގަނޑަކަށް ނިކުންނަން ވެފަ އޮތް ހާލަތެއް. މި އަޅުގަނޑަށް ފެނުނު މި ބާސްކެޓް ވެސް އައުޓްޑޯގަ މި ޕްރެކްޓިސް ކުރަމުން ދިޔައިރުގަ ވާރޭ ވެހުނީމަ ކުދިން ލައިގެން ތިބި ޓީޝާޓު ބާލާ ފެން ހިއްކިތަން ފެނުނު. އިނގޭތަ؟ އެހެންވީމަ މީ ހިތްދަތި މަންޒަރެއް އެހެންތޯ؟ މީ އެހާ މަޖާ މަންޒަރެއް ނޫން، ހިތްދަތި މަންޒަރެއް. އަޅުމެންގެ ނެޝަނަލް ޓީމްތަކުގެ ސަރުކާރު މުސާރަ ދޭ ކުޅުންތެރިން ތިބޭ ތަން. އެހެންތޯ؟ އެހެންވީމަ ގައުމީ ޓީމްތަކަށް ކިހާ ބޮޑު ގެއްލުމެއްތޯ މި ވަނީ؟ އަސްލުގަ ހަމަ މީގަ އަންނާނެ މި ދިގު ވަރަށް ފަހަށް ލޯންގް ޓާމް ގެއްލުން ތަންކޮޅެއް ބޮޑުވާނެ. އިނގޭތަ؟ އަޅުގަނޑުމެންގެ އެ ކުދިންގެ މިހާރު ޕްރެކްޓިސް ފަށައިގެން މިވީ ދުވަސްތެރޭގަ އަޅުގަނޑުމެންގެ ތިން ކުއްޖަކު އެހެރީ އިންޖަރީގަ. އިނގޭތަ؟ ހަތަރުވަނަ ކުއްޖާގެ އެންކަލްގަ އެހެރީ އިންޖަރީއެއް އައިސްފަ. އިނގޭތަ؟ ހީ ނުކުރާ ކަހަލަ އިންޖަރީސް މި އަންނަނީ. އިންޑޯގަ ނަމަ އަޅުގަނޑު މި ބުނަނީ ޑައިވް ވެސް ޖަހާނެ. އެކަމު ގާކޯޓެއް ކޮންކްރީޓް މައްޗެއްގަ ޑައިވެއް ނުޖަހާނެ. ދެން އަނެއްކާ އަނެއްހެން ވިސްނައިފިއްޔާމު އެކުދިންގެ ހިތުގަ އަޅުގަނޑުމެން ހަމަ މި ޔޫތު މިނިސްޓްރީސް މަސައްކަތް ކުރޭ. އެކުދިން ރުޅި އަންނާނީ ވެކްސިން ދެކެ މިހާރު. އެކަމު އަޅުގަނޑުމެން އެންމެން ވެކްސިނަށް ވެސް ތާއީދު ކުރަމޭ. އެކަމު މިހެން ވެ ކުދިންގެ ހިތުގަ އުފެދޭނެ އެހެން ކަހަލަ އެއްޗެއް. ދެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މި އަވަހަށް މިކަމުން ސަލާމަތް ވެވޭތޯ. މި ކުދިންނަށް ވެސް ކުޅިވަރު ކުޅެގެން މި ރަނގަޅު ގޮތްތަކެއް ލިބޭތޯ. ދެން އަޅުގަނޑުމެން ވެސް މި ގާތްގަނޑަކަށް ވޭތުވެދިޔަ މި 7 ޓު 8 އިޔާސް ތެރޭގަ އެބައުޅޭ ގާތްގަނޑަކަށް ފަސް ވަރަކަށް މެޑަލް ގެނެސް. އިނގޭތަ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ކުދިންނަށް ވެސް އެ ވަރަށް މުހިއްމު އެއްޗެކޭ އެ މެޑަލް ހޯދަން އެ ކުރާ މަސައްކަތާ މި ހުރިހާ ކަމެއް ވެސް. އެހެން އަޅުގަނޑު ދެން މި ބަޔަކު ގޯސްކުރާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު އެދެނީ ހަމަ އެ މި ކަމުގެ މި ސީރިއަސްކަން ހަސްލު ހެލްތް މިނިސްޓްރީން ވެސް ނަގައިގަނެ މިކަންކަމުން އަވަހަށް އަޅުގަނޑުމެންނަށް އެ ތަން ލިބޭނެ ގޮތް ހަދާދޭން. އިނގޭތަ؟ އަދި މި ފަޒު ހަމަ އެ އެޑަމް އެ ފާހަގަކުރާ ގޮތަށް ނެޝަނަލް ޓީމް އެހެންތޯ؟ މި އެންމެ މަތީ ފެންވަރުގެ ތަމްރީން ހަދަންޖެހޭ ޓީމެއްގެ ވާހަކަ މި ދާދި ކްލަބަކާ މުޅިން ތަފާތުވާނެ އެހެންތޯ؟ ގައުމު ތަމްސީލް ކުރަން ވާދަވެރި މުބާރާތްތަކަށް ދާން މި ތަމްރީން ވާންޖެހޭނެ އެހެންތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ މި ފަޒު ފާހަގަކުރެއްވި ނެތޭ އެއްވެސް ތަނެއްވެސް އެހެންތޯ. ފުރަތަމަ ޓީމު އެކުލަވާލަން ކުރެވޭ މަސައްކަތްވެސް މިއޮތީ ހުއްޓިފައި. ކިހާ ބޮޑު ގެއްލުމެއްތޯ މި، ކިހާ ދެރަކަމެއްތޯ ނެޓްބޯޅަ؟ އަސްލުގަ ސްކިލްސް ޓްރޭނިން ފަށަންޏާމު ނެޓްބޯޅަ ފަށަން މި ޖެހެނީ ޒީރޯއިން. އިނގޭތޯ؟ ހަމަ ޒީރޯއިން ފަށަން މި ޖެހެނީ. އެހެންވީމަ، މި ހާލަތުގަ އަޅުގަނޑުމެންގެ ހަމައެކަނި އޮތީ ސީނިއާ ޓީމެއް ވެސް ނޫން. އަންޑަރ 21 އަންޑަރ 16 އާ ވެސް އެބައޮތް. އެހެން އެކަމް އެކުދިންނަށް ވެސް ޕްރެކްޓިސް ކުރާނެ ތަނެއް ނެތިގެން ހަގީގަތުގަ އެކުދިން މި ޕްރެކްޓިސްތައް ނުފެށިފަ މިއޮތީ. މި ފިޒިކަލް ވެސް އެކުދިންގެ ދޭތެރެއަކުން ފަށާފަ. ދެން ކުދިންނަށް ބަލާއިރު ވާގޮތަކީ 16 އަހަރުން ދަށް ކުދިން ވީމަ އެއްކަލަ ސިކުނޑީގަ ކުޑަކޮށް ފޫހިވާ ކަހަލަ ގޮތްތަކެއް ވާނެ. އެހެންވީމަ ދޭތެރެ ދޭތެރެ ގެޕް ދެމުން ކަހަލަ ގޮތަކަށް އެ ގެންދަނީ. ވާހަކައަކީ ޕްރެކްޓިސްތައް މަދޭ އެކުދިންގެ ގެންދާލެއް ފިޒިކަލް ވިޔަސް. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެން ހަމަ ޒީރޯއިންނޭ ފަށަން މި ޖެހެނީ. ތަނެއް ނެތީމަ އެތަން އެ ހިތި އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް އަސްލު ތަޖުރިބާ ކުރެވޭ. އެއީ ވޭތުވެ ދިޔަ ތަނުގަ އޭޒް ހަމަ ޕްލޭޔަރއެއްގެ ގޮތުން މިކަހަލަ ކަންތައްތައް މި ކުރިމަތިވީމަ އެ އަންނަ ހުރިހާ އިހުސާސެއް ހަމަ ތަނަކުން މީހަކު ނޫނޭ މިވަގުތު ނެޓްބޯލް އެސޯސިއޭޝަނާ ހަވާލުވެފަ މިހިރީ. ވޭތުވެ ދިޔަ ތަނުގަ ހަމަ ކުޅުންތެރިއެއްގެ ގޮތަށް ވެސް، އަމްޕަޔަރެއްގެ ގޮތަށް ވެސް، ކޯޗެއްގެ ގޮތަށް ވެސް، ނެޝަނަލް ޓީމްގެ ކޯޗެއްގެ ގޮތަށް ވެސް، ނެޝަނަލް ކޯޗެއްގެ ގޮތަށް ވެސް މަސައްކަތްކޮށްފަ އަޅުގަނޑު ހުރީމަ އެ ހުރިހާ އިހުސާސެއް އަސްލު އަޅުގަނޑަށް އެބަ ކުރެވޭ. ދިމާވާނެ ދަތިތަކާ ދެން ފަށަން ޖެހޭއިރު ފަށަން ޖެހޭނެ ގޮތްތަކާ އެ ހުރިހާ އެއްޗެހި. އެހެންވީމަ މި ތިން ޓީމް ގޮވައިގެން އަޅުގަނޑު ނުކުންނައިރުގަ ހަގީގަތުގަ މި ނުކުންނަން ޖެހެނީ ހަމަ މުޅިން އާ ފެށުމަކުން. އެ ފިޒިކަލް ޓްރޭނިންތައް ހަދަން ބަލާއިރުގަސް މި އެއްތަނެއްގަ ނޫން އަޅުގަނޑުމެން ޓްރޭނިންތައް ކުރިއަށް މި ގެންދަނީކީއެއް. އެއްފަހަރު އެއްދުވަހު ޓްރެކްގަ، އަނެއްދުވަހު އާޓިފިޝަލް ބީޗްގަ، އަނެއްދުވަހު މި އެސެސްމަންޓެއް ހަދަން ޖެހިއްޖެއްޔާ ކްރިކެޓް ހޯލް ހޯދާފަ. މީސް އިންޖަރީސްތައް ހަމަ އަންނާނެ ކަންތައްތައް އެކި ފަހަރު އެކި ތަން ޔޫސް ކުރަންވީމަ. އެއްފަހަރު ވިނަގަނޑު އަނެއްފަހަރު ޓްރެކް. އެހެންވީމަ މި ތަނެއް ނެތުން، މިވަގުތަށް ވެސް ތަނެއް ނެތުން މި ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެއްކަލަ ނެޓްބޯޅަ ހިތާމަ ކުރާ ކަމެއް. އެމަ މި ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް އަޅުގަނޑަށް ކުރެވެނީ އިނގޭތޯ. މި ދަނޑިވަޅުގަ ޔޫތް މިނިސްޓްރީގަ އެއްކަލަ ބުނާހެން މި ކަންކަމުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ޔޫތް މިނިސްޓްރީގެ ހުންނެވި މިނިސްޓަރު ނެތްކަން އެއީ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ހިތި އިހުސާސެއް ކުރެވޭ ކަމެއް. އެއީ ސަބަބަކީ މިއަދު އަޅުގަނޑުމެން މަގުމަތިވެގެން މިތާނގަ ނޫނީ މި ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކަން މި ފުރުސަތެއް ނޯންނާނެ އަޅުގަނޑުމެންނަކަށް. ހަމަ ޔަގީނުން ވެސް ނޯންނާނެ އިނގޭތޯ. ހަމަ ވަރަށް މި ސާބިތުކަމާއެކު އަޅުގަނޑު ދަންނަވާ، މިނިސްޓަރ ހުންނެވިނަމަ މިނިސްޓަރ ހަމަ މި ހުރިހާ ކަމެއް ހައްލު ކުރުމަށް މަސައްކަތް ކުރައްވާނެ. އަދި ހައްލު ނުވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ ސާބިތުވެ ހުންނަވާނެ. އެހެންވީމަ މިކަލަ އެ އިހުސާސް މިއަދު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އެބަ ކުރެވޭ. އެއީ ކަންކަމުގަ އަޅުގަނޑުމެން މަގުމަތިވެގެން އެކަނި ދޫކޮށްލާކަށް މިނިސްޓަރ މަހުލޫފް ބޭނުންފުޅެއް ނުލައްވާނެ. ޔަގީން މިހާރުވެސް ގޭގަ ހުންނެވި ކަމުގަ ވެސް ހަގީގަތުގަ މި ކަމުގެ އެ ބޭފުޅާގެ އިހުސާސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭ. ދެން ކަން ހުރި ގޮތުން ބަހެއް ވިދާޅު ނުވެވުނަސް ދެއްތޯ. އެހެންވެ މިކަލަ ހާލަތު މިހާ ހިސާބަށް އައިސް މިހެން ކަންތައްތައް ވީމަ މި ކުޅިވަރަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. މިހެން ނެޓްބޯޅައިގެ އެދުމަކީ ހަމަ ހެލްތް މިނިސްޓަރސް އަޅުގަނޑު ދަންނަވާލަން ހަމަ ބޭނުންވީ އެންމެ އަވަހަކަށް މި ސިއްހަތަކީ ނޫނީ މި ކުޅިވަރު މީ ކޯޗެއްކަން ހަގީގަތުގަ ހެލްތް މިނިސްޓަރ ވެސް އެނގިލައްވާނެ. ދުޅަހެޔޮ ހަށިހެޔޮ ގޮތުގަ މީހާ ހުރުމަށް މި ހަމައެކަނި ނެޝަނަލް ޓީމެއްގެ ހައިސިއްޔަތުން އެކަންޏެއް ނޫން ދެއްތޯ. އެހެންވީމަ މި ކަންކަން ރަނގަޅަށް އެނގިލައްވާއިރު ވީ އެންމެ އަވަހަކަށް އެހެން ގޮތެއް ހޯއްދަވާފަ ނަމަވެސް އަޅުގަނޑުމެންނަށް ޕްރެކްޓިސް ކޮށްލަން އެޑަމް އެދެންނެވިހެން އެ ކުޑަކުޑަ ތަންކޮޅު ދެއްވާށޭ. އެއީ އަޅުގަނޑުމެންގެ އެދުމަކީ. އަދި މި ކުޅިވަރު އިހުސާސް ހުންނަ ބޭފުޅަކަށް ނޫނީ ކުޅިވަރުގަ އުޅޭ ބޭފުޅަކަށް އިނގޭނީ އެހެންތޯ ކުޅިވަރު ނުކުޅެވުނީމަ އެ ލިބޭ ދެރަޔާ އެކަމު ލިބޭނެ ގެއްލުން. އެހެންވީމަ މި ފަޒު ތި ފާހަގަ ކުރި ގޮތަށް، ދެން ބައެއް ފަރާތްތަކުން ބުނެފާނެ އެހެންތޯ ހަމައެކަނި ސޯޝަލް އިންޑޯއޭ އޮތީ ކުޅެން އެހެންތޯ މި ބޮޑު ގައުމުގަ މި ބޮޑު މާލޭގަ ހުޅުމާލެސް އެބައޮތޭ، މާލެސް އެބައޮތޭ، އެތަން ހަމަ ނެތިޔާ ތިބެންހޭ ޖެހެނީ އެހެންތޯ އަތް އުރާލާ އެހެންތޯ؟ އެއްވެސް ތަނެއް ހަމަ ނެތީމަތޯ؟ ހަމަ ނެތް، އެއްވެސް ތަނެއް ނެތް އިނގޭތޯ. މިދެންނެވި ހަމަ ފިޒިކަލް އެސެސްމަންޓެއް ހަދަން ޖެހުނަސް ކޮންމެސް ކުޅިވަރެއްގެ ތަންކޮޅެކޭ އަޅުގަނޑުމެން ހޯދަން މި ޖެހެނީ. ސްކިލްސް ޓްރޭނިން ހޯދާތާ އަޅުގަނޑުމެންގެ ކުދިން ބޯޅައިގަ އަތްނުލާތާ 2 އަހަރު އިނގޭތޯ މިވީ. 2 އަހަރު މިވީ. އެކަމް ނެޝަނަލް ސްކޮޑް ޕްރެކްޓިސްތައް ކުރިއަށް ގެންދޭ ކަމަށް މުސާރަ ބަރާބަރަށް ލިބޭ އެހެންތޯ؟ ބަރާބަރަށް މުސާރަ ލިބޭ. ހަމައެކަނި ފިޒިކަލް ޓްރޭނިން އެކުދިންނަށް އެ މުސާރަ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކުދިންނަށް ރަނގަޅު ޓްރޭނިންއެއް ދޭން. އެކަމް ހަމަ އެއްކަލަ ބުނާހެން ބޯޅައިގަ އަތްނުލާ 2 އަހަރު ގޮއްސަ ހަމަ ފިޒިކަލް ޓްރޭނިންތަކެއް ހަދާ ހަދާ މި ތިބެނީ. އެ ހައްގު ގޮތުގަ އެކުދިންނަށް އޭތި ލިބިދޭން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ދެއްތޯ. އަޅުގަނޑުމެންނަކީ މިއަދު އެކުދިންގެ ބެލެނިވެރި ފަރާތް. އެހެންވީމަ މި ހުރިހާ އިހުސާސެއް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފުންކޮށް ކުރެވޭ އެބަ. އަޅުގަނޑުގެ ދެފަރާތުގައިވެސް މިތިބީ ހަމަ މި ކުޅިވަރުގަ ވަރަށް އިސްކޮށް މާ ކުރީއްސުރެ މަސައްކަތްކޮށްފަ ތިބި ދެ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ހަގީގަތުގަ މި މި އިހުސާސް ނޭނގި ކަމެއް މިތާނގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ނެޓުބޯޅައަށް ހާއްސަކޮށް ހަމަ އެއްވެސް ގޮތެއް ނެތް. ހަމަ މިތިބީ އެއްކަލަ ބުނާހެން ހަމަ ތެދު ތެދަށް ދަންނަވަންޏާމު ފަރިޔާޒްގެ ބަހުން ދަންނަވަންޏާމު މަގުމަތި ވެފަ އިނގޭތަ؟ އަދި މި ރަނޭ ފަޒު ފާހަގަކުރެވެން ތި ތިން ބޭފުޅުން ވެސް ހަމަ އަޅުގަނޑު ކިޔާނީ ހަމަ ބޯޅަ ހޮވައިގެން ގޮސް ކުޅެގެން ނެޝަނަލް ޓީމުގަ އުޅެގެން މިއަދު ތި ތަންތަން ހިންގަވަން ތި ތިއްބެވި. އެހެމަ މި އެންމެ ރަނގަޅަށް ތި ކޮންމެ ކުޅިވަރެއްގެ އިހުސާސް އިނގޭ ބޭފުޅުން ތީ. އެހެންތޯ ފަޒު ފާހަގަކުރެއްވި ގޮތަށް މި ވޮލީއަށް ބަލާ އިރުގަ، ނެޝަނަލް ޓީމަށް ބަލާލާ އިރުގަ، ނުފެށިދާ ކޮންމެ ދުވަހަކީ، އިންޑޯ ނުލިބިދާ ކޮންމެ ދުވަހަކީ ކިހާ ބޮޑު ގެއްލުމެއްތޯ؟ އެކަން ކިހިނެއްތޯ އިހުސާސް ކުރައްވަނީ؟ އެއީ އަސްލު ފޫ ނުބެއްދޭނެ ވަރު ގެއްލުމެއް އިނގޭތޯ ފަރިޔާޒް. މި އެޑަމް ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ފާހަގަކޮށްފި. މި ކުޅިވަރު ނުކުޅެވި ގިނަ ދުވަސްތަކެއް ވަންދެން ކުޅުންތެރިން ތިބެއްޖެ ކަމަށް ވަންޏާމު އެ ކުޅުންތެރިން ކޮންމެސް އެހެން ކަމަކަށް ދާނެ. ކުޅިވަރަށް މީހުން ޝައުގުވެރި، ބިކޯސް މި ދިވެހިރާއްޖޭގަ ކުޅިވަރަކީ މާބޮޑު އާމްދަނީއެއް ލިބިގެން ކުރާ ކަމެއް ނޫން. މީ ޕެޝަނެޓް ކަމެއް މީ. ގައުމަށް ރީތި ނަމެއް ހޯދާދޭން ވެގެން ކުދިން ކުރާ ކަމެއް މީ ހަގީގަތުގަ. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަ ފެނުމުގަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކުޅިވަރުގެ ރަނގަޅު ފެންވަރެއްގެ އެތްލީޓެއް، އަޅުގަނޑު މިސާލަކަށް ސާއިދު ބަލަންޏާ، ރަނގަޅު ފެންވަރެއްގެ އެތްލީޓެއް ހެދިގެން މިއަންނަނީ 10 އަހަރު ތެރޭ. އަޅުގަނޑަށް 6 އަހަރު ކޮމްޕްލީޓް ވެފަ ހުންނަ ކުއްޖަކު 10 އަހަރު ނުވަނީސް ކުޅިވަރާ ދުރަށް ދިޔުމަކީ އަޅުގަނޑަށް ފޫ ނުބެއްދޭ ވަރުގެ ގެއްލުމެއް. އަޅުގަނޑު ސެންޓްރަލް ޒޯންގެ މެޑަލް ހޯދަން ބަލާއިރުވެސް މިސާލަކަށް މި ކުޑަ ކާއްޓޭމެން ހުޒާމްމެން ކަހަލަ މީހަކު މިއަދު އެހެން ކަމަކަށް އޭނަ ޝައުގުވެރިކަން އުފެދިގެން ގޮސް އަޅުގަނޑުމެންނަށް އޭނަ ފޫބައްދަން ނަގާނެ ހަމަ 8 އަހަރު ނަގާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ކުޅިވަރުގަ މި ހޯދަމުންދާ ކާމިޔާބީތައް ނުލިބި ދާކަމަށް ވަންޏާމުން އެއީ ފޫ ނުބެއްދޭ ވަރުގެ ގެއްލުމެއް. ދެން މި ރަނޭ ފާހަގަކުރޭ މާ ދުރަކު ނޫން މުބާރާތް މިއޮތީ ކިހިނެއްތޯ؟ މި ޑިސެމްބަރުގެ ގާތްގަނޑަކަށް މުބާރާތް އިރުގަ މާ ގިނަ ދުވަހެއް ނެތް. އެހެމަ ކިހާ މުހިއްމުތޯ މިހާރު އިންޑޯ ލިބިގެން ފަރިތަކުރުންތައް ފަށަން؟ މި ކުރިއަށް މިދާ ދުވަސްތަކުގެ ފަރިތަކުރުންތައް ނުފެށޭ ނަމަ، މި މުބާރާތަށް ވެގެން ދާނެ ކިހިނެއްތޯ؟ އަދި ކުޅުންތެރިންނަށް ވާނެ ކިހިނެއްތޯ؟ ގައުމީ ޓީމަށް ވެގެން ދާނެ ކިހިނެއް؟ ކުޅުންތެރިންނަށް އަޅުގަނޑަކީ ކުރީގަ ވަރަށް ރަނގަޅަށް ކުޅުނު މީހެއް. އަޅުގަނޑު ވޮލީ ނުކުޅޭތާ ދުވަސްތަކެއް ވެއްޖެ. އަޅުގަނޑަށް ވެފަ އިން ގޮތް ފެންނަން ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް. އެހެންވީމަ ނުކުޅޭ މީހަކަށް އަންފިޓްވާކަށް ނުނަގާނެ މާގިނަ ދުވަހެއް. އަޅުގަނޑު މި ދައްކަނީ އާދައިގެ މި ރިކްރިއޭޝަނަލް ކުޅުންތެރިއެއްގެ ވާހަކަ ނޫން. އަޅުގަނޑު މި ދައްކަނީ ޕްރޮފެޝަނަލް ލެވެލްގަ ގޮސް ގައުމު ތަމްސީލްކޮށް އެހެން ގައުމުތަކުގަ 24 ގަޑިއިރު ކުޅޭ މީހުންނާ ވާދަކުރާ ވާހަކަ. އެހެންވީމަ އެ އަންނަ ގެއްލުމަކީ އެ ހަމަ އަޅުގަނޑަކަށް އިއާދަ ނުކުރެވޭ ވަރު ގެއްލުންތައް އެ ވަނީ. ދެން އޭގެ ސަބަބުން ބާސްކެޓް ޓީމު ޕްރެކްޓިސް ފަށަން އުޅެނިކޮށް އެންމެ ރަނގަޅު ތިން ކުދިން އިންޖަރީވި. ކިހިނެއްތޯ މުބާރާތަށް އޭތި ރިޕްލޭސް ކުރާނީ؟ އެ ނުކުރެވޭނެ. އެ ރާއްޖޭގަ މިތިބެނީ އެ ޓޮޕް ލެވެލްގެ ވަރަށް މަދު ކުޅުންތެރިންތަކެއް އެންމެ އިންޑޯއެއް އޮވެގެން އެތައް ޒަމާނެއް ވަންދެން ކުޅެމުން އައިމަ. އަޅުގަނޑު އަތުގަ ފެސިލިޓީތަކެއް ހުރިނަމަ ހުރިހާ ކުޅިވަރެއްގެސް ހަމަ މި ހޭންޑްފުލް އޮފް ކުދިން ތިބޭނެ ހަމަ މި ކުޅިވަރު ކުޅޭނެ. އެހެންނަމަވެސް އަދިވެސް މިއޮތީ އެއް އިންޑޯ، އިންޑޯއަށް ތަޅާ ހަތަރު ކުޅުންތެރިން އެބަ ތިބި. މި ހަތަރު ކުޅިވަރު އޮވޭ. އެތާ އެތެރެއަށް މި ވަންނަން ޖެހެނީ ހަތަރު ކުޅިވަރު، ހަތަރު ކުޅިވަރުގެ ޔޫތް ޑިވެލޮޕްމަންޓަށް ވިޔަސް، ޖޫނިއަރ ނެޝަނަލް ޓީމް ވިޔަސް، ސީނިއަރ ނެޝަނަލް ޓީމް ވިޔަސް. އެހެންވީމަ އެހެން އޮތް ހާލަތެއްގަ އަދި އިންޑޯ އެހެން ކަމަކަށް ބޭނުން ކުރަމުން ދިޔާމަ އެއީ އިއާދަ ނުކުރެވޭ ވަރު ބޮޑު ގެއްލުމެއް. އަޅުގަނޑަށް އޭތި އިހުސާސް އެބަ ކުރެވޭ ފަޒު ބުނާ. އަޅުގަނޑަށް އެބަ ފެނޭ ވިއްސި ވިހާލިވެގެން ބައެއް ކުޅުންތެރިން މި އެހެން ކަންކަމަށް. އަޅުގަނޑު ތެރޭގަ ތިބި ހަމަ ވަރަށް ސީނިއަރ ކުޅުންތެރިން މިވަގުތު އާމްދަނީ ހޯދަން މަސްވެރިކަން ކުރާ. އާމްދަނީ ހޯދަން މަސްވެރިކަން ކުރަނީ އަޅުގަނޑު ކްލަބް މުބާރާތެއް އޮންނަންޏާ އޭގެ ތެރޭ ފައިސާ ވަދޭ، ސްޕޮންސަރުން ވަދޭ، އެ ކްލަބްތަކުން އެކުދިންނަށް ކޮންމެސް ވަރެއްގެ ފައިސާގެ އެހީތެރިކަމެއް ދޭ. އެމީހުން ތާ އަބަދު ކުޅިވަރުގަ ދެމި ތިބެނީ ފައިސާ ވެސް ލިބި އެމީހުން އެގޮތަށް އުޅެވޭތީ. އެކަހަލަ ކުދިންނަށް މިއަދު އިތުރު ޗޮއިސްއެއް ނެތީމަ އެކުދިން މަސްވެރިކަމުގަ އެބަ އުޅޭ. ދެން މީ އެހާ ދައްކަން ފަސޭހަ ކަމެއް ނޫން އަޅުގަނޑުމެންނަކަށް. މި ދައްކަނީ އަޅުގަނޑުމެންގެ ގައުމުގެ ނުކުޅެދުންތެރިކަމުގެ ވާހަކަ. ގައުމުން ކުޅިވަރޭ ކިޔާ ވާހަކަ ދައްކާއިރު ގައުމުން ކުޅިވަރަށް ވެފަ އިން އިހުމާލެއްގެ ވާހަކަ މި ދައްކަނީ. އެއީ އަޅުގަނޑަކަށް އަދި މިތާ ތިބި އެހެން ކުޅިވަރު ރައީސުންނަކަށް ދައްކަން އެހާ ފަސޭހަ ވާހަކައެއް ނޫން. މީތޯއޭ ހަމައެކަނި ކުޅިވަރަށް ދިވެހިރާއްޖޭގަ އަނެއް ޖާގައަކީ؟ އިހަކަށްދު އަޅުގަނޑު ގެންދިޔަ މި މާލެ ސިޓީ ކައުންސިލަށް ގެންގޮސް އަޅުގަނޑުމެންނަށް ދީފައި ސްޓެޓިސްޓިކްސް ދައްކާ ގޮތުން މާލޭގެ 5% އިނގޭތޯ ކުޅިވަރު ލޭންޑް ޔޫސް ޕްލޭންގަ މާލޭގެ އެންމެ 5% ކުޅިވަރަށް ބޭނުންކޮށްފަ އޮތީ. އެކަމް މާލޭގެ އާބާދީ ބަލާލިން އެންމެ ޑެންސިޓީ ހައިކޮށް ދުނިޔޭގަ އޮންނަ ހަމައެކަނި ގައުމަކީ ދިވެހިރާއްޖެ. ކުޅުންތެރިން ނޫނީ އަނެއް ޒުވާނުން އެހެން ކަންކަމަށް މި ދިޔާމަ އެ ވާހަކަ އަޅުގަނޑު މި ދެއްކެނީ. އައުޓްޑޯ، އިންޑޯ ކިޔާނެކަން އައުޓްޑޯގެސް ކުޅެލާނެ ތަނެއް ނެތިފަ އަޅުގަނޑު މިތިބީ. ފަޒު އެ ވިދާޅުވަނީ ބޭރުގެސް ކުޅެލާނެ ތަނެއް ނެތޭ. އިންޑޯގެ ވާހަކައެއް ވެސް ނޫން. އެހެންވީމަ މީ އަސްލު ވަރަށް ބޮޑެތި ވާހަކަ. އަޅުގަނޑުމެން އައިއޯޖީއަށް ކުރިމަތިލީ ވަރަށް ފޮނި އުއްމީދުގަ ދިމާވި ކޮވިޑުގެ ހާލަތާ އެއްކޮށް އަޅުގަނޑުމެން އައިއޯޖީ ދިވެހިރާއްޖޭގަ ހޯސްޓް ނުކުރޭ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން އައިއޯޖީގެ މެޑަލް ނުހޯދާށެކޭ ނޫން. އަޅުގަނޑުމެން މިދިޔަ އަހަރު ހޯދި މެޑަލް 2023ގަ މަޑަގަސްކަރާގަ އޮތަސް، ކޮންމެ ގައުމެއްގަ އޮތަސް އެ މެޑަލް ހޯދަން ޖެހޭ. މީކީ، މީ ކުޑަކަމެއް ނޫން އިނގޭތޯ ފަރިޔާޒް. މީ ވާހަކަ އަޅުގަނޑަށް ދެއްކިދާނެ ހަމަ ކިތަންމެ ދިގުކޮށް ވެސް. އެކަމް މީގެ މުހިއްމު ކަމަށް ދެން މި ދައްކަނީ މެންޓަލް ހެލްތުގެ ވާހަކަ އަޅުގަނޑުމެން. ގޭތެރޭގަ ހަތަރު ފާރު ތެރޭ ކުދިން ތިބީމަ ކުދިން ސްކްރީނަށް އަބަދު އަހުލުވެރިވެގެން ސްކްރީންގަ އަބަދު އޭތި ބެލީމަ ކުދިންނަށް ލިބޭ ގެއްލުމުގެ. އެކުދިން ސްކްރީނުން ދުރަށް ދާން ވެސް އޮންނަނީ ކުޅިވަރު އިނގޭތޯ. އެހެން ނޫނީ ދެން ގޮސް އޮންނަނީ މުޅިން އެހެން ދިމާލަކަށް. އެ ދިމާލަށް ނުވަދެ އެކުދިން ދިރިއުޅުމުގަ އެކުދިން ކުރިއަރާނެ ގޮތަކަށް ވެސް މި އޮންނަނީ ހަމަ ކުޅިވަރު. އެހެންވީމަ ކުޅިވަރު ކުޅެން އެބަޖެހޭ. ކުޑަކުއްޖާ ކުޅިވަރާ ދޭތެރޭ ދެކޭ އުއްމީދަކީ ގައުމީ ޓީމު ހޯދާ މެޑަލް. އެ މެޑަލް ނުލިބެންޏާ ކުޑަކުއްޖާ ކުޅިވަރަކަށް ނުދާނެ. އެ ކުއްޖާގެ ޕޭރެންޓުން އެ ކުއްޖާއަކަށް ނުފޮނުވާނެ. ގައުމުން ވެސް އަޅުގަނޑުމެން ކުޅިވަރު ބަލައެއް ނުގަންނާނެ ގައުމަށް ރީތި ނަން ނުހޯދާދޭ. ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން އެއަށް ހަރަދު ކުރާކަށް ފުރުސަތެއް ނުދޭނެ. އެހެންވީމަ މި ދައްކަނީ ގައުމީ ޓީމްތަކެއްގެ ވާހަކަ. ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަނަކުން އެމީހުންގެ ކުދިން ގޮވައިގެން ވަންނާނެ ތަނެއް ނެތް ވާހަކަ. ވަދެ މުބާރާތެއް ބާއްވާލޭނެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މީކީ ކުޑަކަމެއް ނޫން. މީ މިއަދު ކޮވިޑަށް ވުރެން ބޮޑު ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. މި ތިން ބޭފުޅުން ވެސް އެބަ އިއްތިފާގުވޭ ތަނެއް ނެތޭ، ވަރަށް ނިކަމެތިވެފައޭ ތި ތިބީ، ކުޅޭނެ ގޮތެއް ނެތޭ، މުބާރާތަކުން ފެށިގެން ގޮސް ނެޝަނަލް ޓީމާ ހަމަޔަށް ވެސް. ދެން މި އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ ތިބޭފުޅުން މި ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަންތަކުގެ ވެރިންގެ ގޮތުގައި ތިބެ ކުރީ ކޮން ކަމެއްތޯ؟ އެހެންތޯ؟ އެތަން ހޯދަން، މި އިންޑޯ ހޯދަން ނޫނީ މިހާތަނަށް އައިއިރުގަ ކުރެވުނު މަސައްކަތަކީ ކޮބައިތޯ؟ ތިބޭފުޅުން ތިވާ ދައްކާލަން ތިބީތޯ؟ ކިހިނެއްތޯ އޭނަ؟ މި ހުޅުވިގެން ޕްރެކްޓިސް ކުރުމުގެ ކަންތަކާ ދެން މިކަންކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ދެން މިނިސްޓްރީއާ ވާހަކަ ދައްކާފަ އިނގޭތޯ. އަޅުގަނޑު ގުޅީ ރަނޭއަށް އަންނާށޭ މިތަނަށް އިނގޭ. މި އެބަ ޖެހޭ މިކަމާ ވާހަކަ ދައްކާލަން. ދެން ފަޒޫއަށް އަޅުގަނޑު ގުޅާލި އެދުވަސް ދެން މި ފަޒޫއަކަށް އެދުވަހަކު ނާދެވުނު. ދެން އަޅުގަނޑާ ރަނޭއާ ވާހަކަ ދެއްކީ އަނެއް މިނިސްޓްރީގެ ބޭފުޅުންނާ ވާހަކަ ދައްކާފަ އަޅުގަނޑުމެން ބޭނުންވީ އެ ތަން ލިބޭނެ ގޮތެއް މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ހަދާދޭން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ބާރު ހިނގާ ތަނެއް ނޫން. ދެން އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރެވިގެން މިނިސްޓްރީގަ ވާހަކަ ދައްކައިން ދެން މިނިސްޓްރީން ބުނި ތިމަންނަމެން ހެލްތް މިނިސްޓްރީއާ ވެސް ވާހަކަ ދައްކާނަމޭ. ދެން އޭރުގަ ވެސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އޮތީ މިނިސްޓްރީން 1 ސެޕްޓެމްބަރުގަ ހުސްކުރަން އަންގާފަ އޮތް ކަމަށް. އިނގޭތޯ؟ ދޯ ރަނޭ؟ އޭރުގަ ވެސް އޮތީ އެހެން އަންގާފަ. ދެން އެއްވެސް ސިޓީއަކަށް ޖަވާބެއް އެއްޗެއް ނުދީ ދެން މިހެން އުޅެން ފެށީމަ އަޅުގަނޑުމެން ނިންމީ އޯކޭ، އަޅުގަނޑުމެން ތިންބައި މީހުން ވެގެން މިކަމާއި ދެން އުޅެންވާނެ. އަވަހަށް މިކަމާއި އުޅެން. ދެން އެ މަސައްކަތް ފަށައި ވަކި ހިސާބަކަށް ދިޔައިމާ، މި ޔޫތު މިނިސްޓްރީން އަޅުގަނޑުމެން ކާރީގަ ހަމަ ރިކުއެސްޓް ކުރި އެބޭފުޅުންނަށް ޖަވާބެއް ނުލިބޭތީވެ އަޅުގަނޑުމެންނަށް ހަމަ އެ ކޮޕީ ވެސް ހަވާލު ކުރި. އެއީ އެބޭފުޅުން ވަރަށް މަސައްކަތް ކުރޭ. އެބޭފުޅުން އަޅުގަނޑުމެން ދެމީހުންގެ ހާޒިރުގަ އެތައް ބަޔަކާ ގުޅި. އަޅުގަނޑު ދެމީހުންގެ ހަމަ ހާޒިރުގަ ގުޅި. ގުޅައިގެން ހަމަ ފޯނު ނަގާ މީހުން ވެސް ނެތް އެތަނުގަ. އިނގޭތޯ؟ ދެން އެގޮތަށް ދިޔަ ކަމެއް އެއީ. ދެން އެންމެ ފަހުން އަޅުގަނޑުމެން ކުޑަކޮށް ސިޓީއެއް ތައްޔާރު ކުރަމުން އަޅުގަނޑުމެން ތިންބައި މީހުން ވެސް ދިޔައީ ސޮއިކޮށްފަ ތަންތަނަށް ފޮނުވަން. ދެން އެހެން ދަނިކޮށް މި ބުނާހެން މި ހެލްތް މިނިސްޓްރީގެ މި ޖަވާބު އައީ. ދެން އައުމާއެކު އަނެއްކާވެސް އަޅުގަނޑުމެން ހަމަ ތިން މީހުން ވާހަކަ ދައްކާލާފަ ނިންމީ އަޅުގަނޑުމެންނަށް ދެން މިކަމުގަ އެހީއެއް ވެދޭނެ. އެ ޔޫތު މިނިސްޓްރީން ވަރަށް ވާހަކަ ދައްކައިފި. ހެލްތް މިނިސްޓްރީއަކުން އަޅައެއް ނުއެއްލި. ދެން އަޅުގަނޑުމެންނަށް ނިންމުނީ ދެން ރައީސް އޮފީހަށޭ އަޅުގަނޑުމެން ސިޓީ ލިޔާނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތަކާ އެކު ރައީސް އޮފީހަށް އަޅުގަނޑުމެން ސިޓީ ލިޔެ. އަޅުގަނޑުމެން ތިންބައި މީހުން ވެސް ސިޓީ ލިޔެފަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް ހީވާ ގޮތުން ދެން މި ރައީސްގެ ސަމާލުކަމަށް ދެން މިކަން އައިސް މި އޮންނާނެ މިހާރު. އެހެންވީމަ ކޮންމެސް އަލިމަގެއް އަވަހަށް ލިބޭނެ ކަމަށް. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް ދެން އަޅުގަނޑު ބުނާނަން މި ކޮވިޑުގަ ވެސް ޓީމް ސްޕޯޓު މީ ވަރަށް ދެރަކޮށް ވީ ކަމެއް. އިނގޭތޯ؟ ރަނޭމެންނަކީ ނެޓެއްގެ ދެފަޅީގަ ތިބެގެން ކުޅޭ އެއްޗެއް. އެވެސް ކުޅެން ހުއްދަ ނުލިބޭ. އިނގޭތޯ؟ އެކަމު އިންޑިވިޖުއަލް ކުޅިވަރުތައް ކުޅެން ހުއްދަ ލިބުން އިރުގަ މި ޓީމް ސްޕޯޓު ގޮތުގަ މި ކުޅޭ ކުޅިވަރުތަކަށް ހުއްދަ ނުލިބި، އެހެން ދިޔާމަ މިވީ ގޮތަކީ ކުދިން ގެއްލިއްޖެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަ ނުޖެހޭ ކަމެއް މި. އިނގޭތޯ؟ ބައެއް އަޅުގަނޑުމެންގެ އެލީޓް ޕްލޭޔަރސް، އިނގޭތޯ؟ ޔަންގް ކުދިން ހަމަ ގެއްލިއްޖެ. މީ އަޅުގަނޑަށް ހަމަ ހީވަނީ އެހެން ބޭފުޅުންވެސް އެހެން ވެފައި ހުންނާނެ. އެކަމު އަޅުގަނޑުމެންގެ ކޯޗުން، ބައެއް ކޯޗުން ހުއްޓާލާފި ކޯޗު ކޮށްދިނުން ވެސް. އާމްދަނީ ލިބޭނެ ގޮތެއް ނެތް، ދެއްތޯ؟ ދެން އެމީހުން ވެސް ހުއްޓާލާފި. އެހެންވީމަ ދެން އަނެއްކާ ހަމަ އަޅުގަނޑުމެން މި ޖެހުނީ 18 މަސް ކޮށްފަ ފަށަން. އެގޮތް މިގޮތުން. އެއީ އަޅުގަނޑުމެން އީމޭލެއް ކޮށްގެން އެތަނުން ޖަވާބެއް ދޭ ބައެއް ތަނެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން ގައިޑްލައިނެއް ހަދައިގެން މެއިލް ކޮށްގެން ޖަވާބު ދޭ ތަނެއް ނޫން އެއީ. މިނިސްޓްރީ ތްރޫކޮށް، ޔޫތު މިނިސްޓްރީ ތްރޫކޮށް ގޮސްގެން ޖަވާބެއް ލިބޭ ތަނެއް ނޫން. އިނގޭތޯ؟ އެއީ މިނިސްޓްރީ މީޓިންއަކަށް ރިކުއެސްޓް ކޮށްގެން މީޓިން ނުދޭ ބައެއް އެއީ. އެހެމަ އެކި ގޮތްގޮތުން އުޅެގެން ވެސް މި ހުއްދައިން ލިބޭ ކަހަލަ ގޮތަކަށް ނުވޭ. ވަރަށް މަސައްކަތް ކޮށްގެން އެންމެ ފުރަތަމަ މި ތިން ބޭފުޅުން ތެރެއިން އަޅުގަނޑަށް ހުއްދަ ލިބުނު. އިނގޭތޯ؟ އަޅުގަނޑަށް ފުރަތަމަ މުބާރާތް ކުޅެން މި، އަނެއް، ވާދަވެރިކޮށް ކުޅެލަން ވެސް ޕްރެކްޓިސްއެއް ކޮށްލަން ވެސް މި ހުއްދައެއް ލިބުނީ އަޅުގަނޑަށް ލިބުނީ. ހަމަ ލިބުމާއެކު އަޅުގަނޑު އެންގި ލިބިއްޖެ. އަވަހަށް ހިނގާށޭ މިކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑު މިބުނާ އެއްޗަކީ ވަރަށް އެހެން ކަހަލަ ތަނެކޭ އެއީ. ދެން އަޅުގަނޑަށް ބޮޑަށް ބުރަވެވެނީ ރަނޭޝް އެ ބުނި ގޮތަށް. މި ކޮންމެސް ކަހަލަ، އަނެއް، ދެ ފެކްޝަނެއްގެ ކަމެކޭ މީ. ދެން އަޅުގަނޑުމެންނާ އެކަމާ ނުބައްސާށޭ. އަޅުގަނޑުމެން ދޫކޮށްލާ، އަޅުގަނޑު ކުޅިވަރާގެން އަޅުގަނޑުމެން އުޅޭނަމޭ. އެހެންވީމަ ވަރަށް މަސައްކަތް ކުރެވިއްޖެޔޭ. ވަރަށް މަސައްކަތް ކުރެވިއްޖެ. މި އިންޑޯ ހަމައެކަނި ނުލިބިގެން މި އުޅެންޖެހޭ ހާލެއް ނޫނޭ. މި ތިބޭފުޅުންގެ ކުޅިވަރު ވެސް ނިކަމެތިކަން ލިބިއްޖެ. ކުޅިވަރު ކުޅޭ ކުދިން ވެސް، އޮފިޝަލުން ވެސް، އަދި ހަމަ ކޯޗުން ވެސް ހިނގައްޖެ. އެހެންތޯ؟ ބައްލަވާ، ޖުމްލަކޮށް މުޅި ކުޅިވަރު. ދިވެހިރާއްޖޭގެ ފީބާ ލައިސަންސް ހުންނާނީ އެލޮކޭޓެޑް އެންމެ ރެފްރީއެއް. އެންމެ ރެފްރީއެއް ހުންނާނީ. ކޮވިޑް ތެރޭގަ އަޅުގަނޑުމެން އެގްޒާމް ހަދާނެ ގޮތެއްވެސް ނެތް އިނގޭތޯ. އެކުއްޖާ މަގުމަތީގަ ޔާ އެތަން މިތަނަށް ގޮސްގެން އެކުއްޖާ ޓެސްޓުތައް ހަދާން ފިޒިކަލް ޓެސްޓުން ވީޑިއޯ މި ފޮނުވަން ޖެހެނީ. ނުކަނޑާ ފޮނުވަން އެކުއްޖާ ހޯދި. އެކުއްޖާއަށް އާމްދަނީ ލިބޭ އެންމެ ބޮޑު އާމްދަނީ ލިބޭ އެކައްޗަކީ މި މެޗުތަކާ، މި ރެފްރީން ކަންތަކާ، ކޯސް ހިންގުމާ. އާމްދަނީ ނުލިބޭނެތޯ 18 މަސް. ދެން އަނބުރާ ކިހިނެއްތޯ އެކުއްޖާ އަޅުގަނޑު ގެންނާނެ؟ އެކުއްޖާ އުޅެނީ މިހާރު ކާރު ދުއްވަން. ކިހިނެއްތޯ އަޅުގަނޑު އެކުއްޖާ ދެން ގެންނާނީ؟ ކޯޗެއް ދޭނަމޭ ކިޔާތޯ ގެންނާނީ؟ މިހާ ބޮޑެތި އެސެޓް އިނގޭތޯ މި ގެއްލެނީ. މި 18 މަސް ދުވަހުގަ ވެސް އަޅުގަނޑުމެންނަށް ކޮންމެސް ހިސާބަކުން ލުއި ދެވޭނެ ދެއްތޯ؟ ފަރިޔާޒްމެންނަށް ފެންނާނެ އަޅުގަނޑުމެން ކޯޓުގަ ތަޅުވެސް އެޅުވި އިނގޭތޯ؟ އެއީ ހަމަ ކޮންމެސް ކަމެއް ވެގެން ދެން ހަމަ ޓަސްލާފަ ތަޅު އެޅުވި. އެހެންވެ މި ބުނާ އެއްޗަކީ މި ޓީމް ސްޕޯޓަށް ހަމަ ޓާގެޓް ކޮށްގެން ކޮންމެސް ކަންތައްތަކެއް ހިނގާފައޭ މިއޮތީ. އެހެންވެ މި ނިކަމެތިކަން މިއައީ އަންނަމުން އަންނަމުން ހަމަ އައި އިނގޭތޯ؟ ދެން އަޅުގަނޑު އެންމެ ދެރަވަނީ އަޅުގަނޑުމެންގެ މިކަމުގަ ހަމަ ދެން އަޅުގަނޑު މިކަހަލަ ކޮންމެ ކަމެއްގަ އަތުގަ މިހެން ހިފާލަން ހުންނަ މީހާ މިހާރު ނެތީމަ. އިނގޭތޯ؟ ހިތްވަރު ކޮށްގެން ވެސް މިކަން ކުރަން އަޅުގަނޑުމެންނަށް އެ ހުރިހާ ސަޕޯޓެއް ދޭ، އަޅުގަނޑުމެން ހަމަ ކީކޭ ބުނާނެ، އެކުވެރިއެއް ލެވެލްގަ މަސައްކަތް ކުރަމުން އައި މިނިސްޓަރެއް، މިނިސްޓަރަކީ. އެ މިނިސްޓަރު ނެތީމަ މި އަންނަ ދަތިކަން. މިއަދު އަޅުގަނޑުމެން ހަމަ ފަޒޫ އެ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން ނުވާނެ މިހެނެއް މިނިސްޓަރު ހުރިނަމަކަށް. ކޮންމެސް ގޮތެއް މީގަ ހޯދާނެ އިނގޭތޯ؟ ކޮވިޑުގެ މި ނިއު ނޯމަލްއަށް އަންނަން ވާއިރަށް ސޯޝަލް ލިބޭނެ ގޮތް ހޯދާނެ. އެހެންވީމަ، އެކަހަލަ ކަންތައްގަނޑެއް ދެން މިއުޅެނީ. ދެން އަޅުގަނޑުމެން އަޅުގަނޑު މި ފާހަގަ މި ކުރަނީ ވަރަށް މުހިއްމު އެއްޗިހި މި ގެއްލެނީ. ދެއްތަ؟ ކުޅުންތެރިން މި ކުޅިވަރުގަ ހަމަ އެތްލީޓުންގެ އިތުރަށް ހަމަ ކޯޗުންނާ، ރެފްރީންނާ، އޮފިޝަލުންނާ މި ހަމަ މުހިއްމު ހުސް ކޮމްޕޯނެންޓް ދެއްތަ؟ އެ ކުދިންނާ ދޭތެރޭގަ މި ކަންތައް މި ވީ ގޮތަކީ މީ އަނބުރާ ގެނެވުމަކީ ފަސޭހަ ކަމެއް ނޫން ދެއްތަ؟ އަދި ފަޒު މި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްޖެ. އެޑަމް ދެން ޖުމްލަކޮށް ގާތްގަނޑަކަށް ތިން ބޭފުޅުން ކުރި މަސައްކަތް ފާހަގަކުރެއްވި. ކިހިނެއްތޯ ހަމައެކަނި އަޅު މި ފާހަގަކުރެއްވި ގޮތަށް ފަޒުގެ ކުޅިވަރަށް ބަލާއިރުގަ އިންޑޯ ހޯދަން، ކުޅިވަރުތައް ފަށަން، ގައުމީ ޓީމަށް ގޮތްތައް ހޯދަން ކިހާ މަސައްކަތެއް ކޮށްގެންތޯ ނުވެފަ އޮތީ މި؟ މިހާރު މީގެ މި އެންމެ ފުރަތަމަ މި ކޮވިޑްގެ ކަންތައްތަކުގެ ގާތްގަނޑަކަށް ދެތިން މަސް އަޅުގަނޑުމެން ލޮކްޑައުންގަ ތިބެން ޖެހުނު ތިބެ. ދެން ނިއު ނޯމަލްއަށް ހުޅުވާލާފަ މި ކޮންމެސް ވަރަކަށް އެސްއޯޕީއަކާގެން ޕްރެކްޓިސްތައް ކުރުމުގެ ހުއްދަތައް އެޗްޕީއޭން ދިން. ހަމަ އެވަގުތުވެސް ހަމަ ހުރިހާ އެސޯސިއޭޝަނަކުން އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެސްއޯޕީތައް ހުށައެޅި. މީގެން ވެސް ދޭހަވަނީ އަޅުގަނޑުމެން މިއަދު މިއުޅެނީކީ ހަމައެކަނި އެތާ ވެކްސިން ޖަހާތީވެ އެތަން ހުސްކުރުވާކަށް ނޫނޭ. އެހެންވީމަ އެ ތަދު ދުވަސްކޮޅުގަވެސް އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމް ނެރިގެން އެ ފަސް ކުދިން ފަސް ކުދިންނަށް ނެރިގެން ވެސް އޭރު ފަސް ކުދިން ފަސް ކުދިންނަށް ނުކުމެވެނީ. ނެރިގެން ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އެކުދިންނަށް ލިބިދޭން ޖެހޭ ހުރިހާ ތަޖުރިބާތަކެއް އެކުދިންނަށް ހޯދާދިނުމޭ. އެކުދިން އެ މި ގޮތުގަ މެއިންޓެއިންކޮށް ފިޒިކަލީ ޑައުން ނުވެ އެ ހުރި ގޮތަށް ބެހެއްޓުމޭ. އެހެންވެ މީގެން ވެސް ދޭހަވަނީ އެކަ މީ ހަމަ ވަގުތުން ވަގުތަށް އަޅުގަނޑުމެން ކޮށްގެން ކުރަން ބޭނުންވާ ކަމެއް ނޫންކަން ދެއްތޯ. ދެން އަނެއް ކަމަކީ ދަންނަވަންތޯ އަޅުގަނޑުމެން މި ނެޓުބޯޅައިން ކޯސްތައް މި ހިނގީ އޮންލައިންކޮށް. އިންޓަނޭޝަނަލް ކޯސްތަކެއް ވެސް ހިނގާފި. އެކަމް އޭގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ހަމައެކަނި ތިއަރީ ކުރިއަށް މި ގެންދެވެނީ އޮންލައިންކޮށް. ޕްރެކްޓިކަލް ސެޝަންތައް މިހިރީ އެއްކަލަ ހުޅުވާލީމަ ކަން ކުރެވެން އެބޭފުޅުން މިކޮޅަށް އައިސްގެން އެ އެސެސް ކުރެވެން. އެހެންވީމަ ކޯޗިންގެ އޭއެންއެފް ވެސް އަމްޕޭރިންގެ އޭއެންއެފް ވެސް އަޅުގަނޑުމެންނަށް ނެޓުބޯޅައަށް ކުރެވެން އަންނަނީ ހަމަ އެއްކަލަ އިންޑޯ ލިބިގެން. އެހެންވީމަ މިއަދުވެސް އަޅުގަނޑުމެންނަށް މިތާނގަ މި ވާހަކަތައް ތަކުރާރުކޮށް މި ދެކެނީ އެތަންކޮޅު އަޅުގަނޑުމެންނަށް ހުސްކޮށްދެއްވާށޭ. އިނގޭތޯ؟ ހަމައެކަނި ނެޓްބޯޅަ އެކަންޏެއް ނޫން، ހަމަ އަޅުގަނޑު މި ދެ ފަރާތުގަ ތިބި ދެ ވެރިންގެ ކަންތައްތައް ވެސް ހަމަ ފާހަގަ ކުރަން މި ވާހަކައިގެ. އިނގޭތޯ؟ ދެން މި އެއްވެސް އެއްޗެއް ހީނުކުރައްވާތި ނެޓްބޯޅައޭ ހަމައެކަނި އަންނާތީ. އެހެންވީމަ މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ނުކުންނަނީކީ ވަގުތުގަ މިކަން ކުރުވާކަށެއް ނޫނޭ. އެ ލިބޭ ވަގުތެއްގަ އެ ބޭނުންވާ ގޮތަކަށް މީގެ ބޭނުން ކުރަންށޭ. އެހެންވީމަ މި ދެވަނަ ފަހަރަށް އަނެއްކާ ހުޅުވާލުމާއެކީގަ އަނެއްކާވެސް އެސްއޯޕީތަކެއް ހުށައަޅާ އަޅުގަނޑުމެން ޕްރެކްޓިސްތައް ކުރިއަށް ގެންދިޔަ. އެހެންވީމަ ނެޝަނަލް ޓީމް އޭގެ ގޮތުގަ ޓީމެއްގެ ގޮތުގަ ދަމަހައްޓަން އެސޯސިއޭޝަންތައް ކުރާ މަސައްކަތްތައް އަސްލުގަ ބޭރުގަ ތިބޭ ބައެއް ބޭފުޅުންނަކަށް އެނގިއެއް ނުލައްވާނެ. އެ އިހުސާސް ކުރެވޭނީ ހަމަ އެސޯސިއޭޝަންތަކާ ޓީމްތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި ހުރިހާ ކަންތައްތައް މިހެން އޮތްއިރުގަ އިތުރު އެއްވެސް މި ފެސިލިޓީއެއް އަޅުގަނޑުމެންގެ ނެތް ހާލަތުގަ އަޅުގަނޑުމެންގެ ހަމަ އަބަދުގެ ވެސް އެދުމަކީ ހަމަ ވީ އެންމެ އަވަހަކަށް ތަން ހުސްކޮށްދެއްވާށޭ. އާދެ، މި ފަޒު ތި ފާހަގަކުރެއްވި ގޮތަށް ރާއްޖެއަކީ ވަރަށް ގިނަ ސިނާއަތްތަކެއް އޮތް ގައުމެއް. އެހެންތޯ؟ މި އެންމެ ރަނގަޅަށް ދެން އަޅުގަނޑުވެސް ކުޅިވަރުގަ އުޅޭތީއެއް ނޫން، އެހެންނަމަވެސް ހަމަ ހުރިހާ ދިމާލެއް ފެންނާތީއަކީ އެންމެ ރަނގަޅު ގައިޑްލައިނެއް ފޮލޯ ކުރި ހަގީގަތުގަ މި ހިސާބަކަށް ވާނެ ކަންނޭނގެ ކުޅިވަރުގެ ދާއިރާ. އެހެންތޯ؟ ހުރިހާ އެސޯސިއޭޝަންތަކެއް ވަރަށް ރަނގަޅަށް އެޗްޕީއޭއިން ކަނޑައެޅި ގައިޑްލައިނަށް ފޮލޯ ކުރަމުން ދިޔަކަން ހަމަ ފަޒު ތި ފާހަގަކުރެއްވި ގޮތަށް. މި ރަނޭ ހަމަ ދެން އަޅުގަނޑު ހުރިހާ ބޭފުޅުންވެސް މި ކޮށްލި ސުވާލު، މި އިންޑޯ ހޯދަން ކުޅިވަރުތައް ފަށަން އަދި ތިބޭފުޅުންގެ ހަރަކާތްތައް ފަށައިގަންނަން ކުރެވުނު މަސައްކަތަކީ އެސޯސިއޭޝަން ލެވެލްގެ ވެރިންގެ ލެވެލްގަ ތިބޭފުޅުން ކުރެވުނު މަސައްކަތަކީ ކޮބާތޯ؟ މިއަށް އަޅުގަނޑު ކުޑަކޮށް މި ބަދަލުކޮށްލާނެ އިނގޭތޯ. އެ ދައްކާ ރަނގަޅު. އަޅުގަނޑުމެން ކޮންމެ މިތާނގަ ތިބި ކޮންމެ ބޭފުޅަކީ ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަނެއްގެ ރައީސް އިނގޭތޯ. އެތަންކޮޅު އަޅުގަނޑު ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަންގެ ރައީސް. އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތަކީ ގައުމީ ކުޅިވަރުތައް ފަރިތަކޮށްގެން އެހެން ލެވެލްއަކަށް ގެންދަން. އޭގަ ގައުމުގެ އޮބޭ ޒިންމާ. ގައުމުގެ އެ ބަލަދުވެރި ފަރާތް، އަޅުގަނޑުމެންގެ ބަލަދުވެރި ފަރާތުގެ އޮބޭ ވަރަށް ބޮޑު ޒިންމާ. އަޅުގަނޑުމެން ކުޅޭނެ ތަނެއް ދެއްކުން. އެއީކީ އަޅުގަނޑުމެން ތިން މީހުންގެ މެންޑޭޓް ތެރޭ ހިމެނޭ ކަމެއް ނޫން، އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކޮށްގެން ތައްޔާރު ކުރުމަކީ. އަޅުގަނޑުމެން ތަނެއް ދެއްކީމަ ދިވެހި ކުޅުންތެރިން ގޮވައިގެން ނުކުމެ އެމީހުންނަށް ފަރިތަކޮށްދީގެން އެމީހުންނަށް ރަނގަޅު ޕްރޮގްރާމެއްގެ ތެރެއިން ގޮސް މެޑަލް ހޯދަން ތިބި ބައެއް އަޅުގަނޑުމެންނަކީ. އެކަމް މިއަދު އަޅުގަނޑުމެންގެ ޕެޝަން ހުރި ގޮތުންނާ އަޅުގަނޑުމެންގެ މި އިންޓްރެސްޓް ގައުމަށް ރީތި ނަން ހޯދާދޭން ހުރި އިންޓްރެސްޓްގެ ބޮޑުކަމުން އަޅުގަނޑު ޕްރޮގްރާމްތައް ދޫކޮށްލާ މިއަދު އަޅުގަނޑު ތިން މީހުން ނުކުމެ މި ތިބީ ކުޅޭނެ ތަނެއް ހޯދަން. މީ ދެރަކަމެއް އިނގޭތޯ ފަރިޔާޒް. މީ ވަރަށް ބޮޑަށް، ވަރަށް އަޅުގަނޑު ހިތާމަ ކުރާ ކަމެއް. ކޮންމެސް ބައެއްގެ އިހުމާލު އެބަ އުޅޭ. ކޮންމެސް ބަޔަކު މީގަ އަޅުގަނޑުމެންނަށް ހުރަސްތަކެއް އެބަ އަޅާ. އަޅުގަނޑުވެސް ފާހަގަކުރަން ހަމަ އަޅުގަނޑުމެންނަށް މިއަދު ވަޒީރު ނެތީމަ މި ލިބިގެން މި އުޅޭ ހިތްދަތިކަން. އަޅުގަނޑުމެން މިއަދު މި ޕްރޮގްރާމަށް އަންނާކަށް ނުޖެހޭނެ ފަރިޔާޒަކަށް އަޅުގަނޑުމެންނަށް ނުގެނެވުނީސް މި ޕްރޮގްރާމް. އަޅުގަނޑު މިތަނަށް އައުމުގެ ކުރިން އަޅުގަނޑުމެން މި މައްސަލަ ހައްލުވާނެ. އެ ހިސާބަށް އައިސް އަޅުގަނޑުމެން މި ތިބީ. މީ ކޮންމެހެން މަހުލޫފު ވެގެންނެއް ނޫން. އަޅުގަނޑުމެންނަށް ފެނުނީ ކުޅިވަރުގެ މިނިސްޓަރަކު އައިސް ކުޅިވަރަށް ކުރަމުން ދިޔަ ހިދުމަތް. ހާއްސަކޮށް އަޅުގަނޑުމެން ކުޅިވަރުތައް ނަގާ ކޮޅަށް ޖަހަން ކުރި މަސައްކަތް. އެ މަސައްކަތަށް އަޅުގަނޑު ތައުރީފު ކުރަން. އަޅުގަނޑު ދުވަހަކު ސިޔާސީ މީހަކަށް ބަދަލެއް ނުވާނެ އަޅުގަނޑު. އެހެންވީމަ މީ ގައުމީ، މީ މަސްލަހަތު އެކުލެވޭ ގައުމީ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މީކީ އަޅުގަނޑު ބޭނުންވެގެން ވޮލީ ކުޅެން އުޅެނީކީ ނޫން. ނޫނީ ފަޒޫ ބޭނުންވެގެން ނެޓްބޯލް ކުޅެން އުޅެނީކީ ނޫން. އެޑަމް ބޭނުންވެގެން ބާސްކެޓްވެސް ކުޅެން އުޅެނީކީ ނޫން. މީ ދިވެހިރާއްޖެ މެޑަލް ގެންނަން ވެގެން އުޅޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އުއްމީދެއް ހާސިލް ކޮށްދޭން މިއަދު އިއްތިފާގުން ބަޔަކު ވޯޓު ދީގެން އަޅުގަނޑު ތިން މީހުން މިތަނަށް ލާފަ ތިބީމަ އަޅުގަނޑު މަތިކޮށްފަ އޮތް މި މަޖުބޫރީ ހާލަތެއްގަ އަޅުގަނޑު މިއަދު މި ވާހަކަ އަރާ ޓީވީގަ މި ދައްކަނީ. މީ ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ. މާދަމާ އަޅުގަނޑު ފަހަކަށް ނުޖެހޭނެ ގައުމުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިވެނި ކަމަކާ ހެދިއޭ ހުރަސް މިއޮތީ ތަން ދޭން ބުނެފިއްޔާ އަޅުގަނޑުމެން ގައުމާ އެއްކޮށް ނުކުންނާނެ. އެކަމް މިއަދު އެ ފެސިލިޓީ ނޫނީ އެ ތަން މި ހޯދާ ދިނުމަކީ ގައުމީ ކަމެއް އިނގޭތޯ. މީ ގައުމީ އެންމެ ބޮޑު އެއް މައްސަލަ މިހާރު އިނގޭތޯ. ކުޅިވަރު އެކަހެރިކޮށްފަ ވަކި ގައުމެއްގަ ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ގައުމެއް ބިނާވެގެން ވެސް އޮންނަނީ ކުޅިވަރުގެ ތެރެއިން އިނގޭތޯ. އަޅުގަނޑުމެން ދިރިއުޅުން ވެސް ބިނާވެގެން އޮންނަނީ ކުޅިވަރާ ކަސްރަތާ މި ދުޅަހެޔޮ ސިއްހަތުގެ ތެރެއިން. އެހެންވެ މީ ދައްކަން ޖެހޭ ވާހަކަ. މީ ބޮޑުކޮށް މިއަދު ހެޑްލައިންތަކުގަ ފަރިޔާޒްމެން ލިޔަން ޖެހޭ ވާހަކަ އިނގޭތޯ. މި ވަގުތުވެސް ކުޑަތަންވަމުން ދާތީ އެކީގަ ދެން ރަނޭއަށް ފަހު ފުރުސަތެއް ހަމަ އަރުވާނަން. ރަނޭ ނިންމާލަމުން ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވަނީ؟ ނިންމާލަމުން އަޅުގަނޑު އެދޭ އެދުމަކީ ކުޅިވަރުގެ ހުރިހާ ބޭފުޅުން މިކަމާ ވިސްނަވަޑައިގަންނަވާށޭ. މީ ދެރަ ކަމެކޭ، އިއާދަ ނުކުރެވޭވަރު ބޮޑު ގެއްލުމަކާ ދިމާލަށޭ އަޅުގަނޑުމެން މިދަނީ. އެ ގެއްލޭ އެންމެ 24 ގަޑިއިރަކީ މިހާރު ކްރިޓިކަލް ހަމަ ޓައިމް އިނގޭތޯ. އަޅުގަނޑުމެން ކްރިޓިކަލް ގަޑިއެއްގަ ނަގާ ޑިސިޝަނަކުން އަޅުގަނޑުމެންނަށް ކުޅިވަރު އަދިވެސް ސަލާމަތް ކުރެވިދާނެ. އެހެން ނޫން އަޅުގަނޑުމެން ވިސްނާ ނުލާ މިހެން ދިގުލައިގެން ގޮސް އެންމެ ދުވަހެއް އިތުރަށް އެއްދުވަސް ނޫނީ ދެދުވަސް ގެއްލުނަސް އަޅުގަނޑު ބުނާނީ އަޅުގަނޑުމެންނަށް ހަމަ ބޮޑު ގެއްލުމަކާ ދިމާލަށް ކުޅިވަރުގެ މި މެޑަލް ހޯދުމުގަ ހިނގާދާނެ. އެހެންވެ ވަކި ބޭފުޅަކު ވަކި އަނެއް މަސްލަހަތު އިސް ނުކޮށް، ހުރިހާ ބޭފުޅުން އެއްކޮށް މަސައްކަތްކޮށްދީ، ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާލަން ހެލްތް މިނިސްޓަރ އިސް ނަންގަވައިގެން ކުޅިވަރުގެ މީހުންގެ ހައްގުގަ މިވަގުތު ކުޅިވަރުގެ މިނިސްޓްރީ ވެސް އެގޮތަށް އޮތުމާ އެއްކޮށް ހެލްތް މިނިސްޓަރ އަމިއްލައަށް ކުޅިވަރުގެ ބޭފުޅެއް ހުންނެވި. ކުޅިވަރު ކުޅުއްވާފަ ހުރި އިހުސާސްތައް ވެސް އިނގެންވާނެ. އިސް ނަންގަވައިގެން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ކަނުލާ އަޑުއަހައިގެން މިކަމަށް ވީހާވެސް އަވަހަކަށް އެހެން ސޮލިއުޝަނެއް ހޯދުން. ވެކްސިން ޖައްސަވަން ވާނެ. އެ ކުޅިވަރު މި ހެލްތް މިނިސްޓަރުގެ ހަމަ މި ޒިންމާއެއް. އެ ޒިންމާ ފުރިހަމައަށް އަދާކުރަން. އެކަމަކު އެހެން ކަމެއް ހުއްޓާލާ އެ ޒިންމާ އަދާކުރީމަ އޭގެން ދެން އަންނަ އުނދަގޫ މާ ބޮޑުވާނެ. ދެކަން ޕެރަލަލްކޮށް ގެންދަވަން ވާނެ. އަދި ނިންމާލަން ފާހަގަކޮށްލަމުން. މި އަޅުގަނޑު ހަމަ ހެލްތް މިނިސްޓަރަށް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް މިކަމުގަ ހުރަހަކަށް ހެލްތް މިނިސްޓްރީ ނުވާށޭ. އަވަހަށް އެތަން ހުސްކޮށްލަދޭށޭ. ދެން އަޅުގަނޑުމެން ވެސް އެދެނީ ދިވެހިރާއްޖޭގަ ހަމަ ވަރަށް ދުޅަހެޔޮ ވެކްސިން ޖަހައިގެން ތިބި ކުދިންނެއް އުޅެން ވެސް ބޭނުން. އަޅުގަނޑު ވެސް ބޭނުން މި ކޮވިޑުން ވެސް ސަލާމަތްވާން. އަވަހަށް މިކަން ކޮށްލަދޭށޭ. ދެން ދަތިތަކެއް ހުރިއްޔާމުން އަޅުގަނޑުމެން ވެސް އަންޑަސްޓޭންޑް ވާނެ. އެހެންވެގެން އަޅުގަނޑުމެން ބުނަނީ ގޯތި ތެރެޔާ އެތާގަ މައްޗާ ވެސް ހުންނާނެ ބޭނުން ކުރެވޭ ގޮތަށް. އެހެން ކޮންމެސް ގޮތަކަށް އެރޭންޖްމަންޓެއް ހެދިގެން ހަމަ ނަސީމަށް އެނގިލައްވާނެ ދެއްތޯ މި ކުޅިވަރަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން. ކުދިންގެ ތަރުބިޔަތަށް، ކުދިންގެ ދެން ހުރި ދުޅަހެޔޮކަމަށް. އެހެންވީމަ މިކަމުގެ ހެލްތް މިނިސްޓަރ އަޅުގަނޑުމެންނަށް އެހީއެއްވެދެއްވާށޭ. ފަޒޫ ނިންމާލަން ފާހަގަކޮށްލަން. އަޅުގަނޑު ވެސް ދަންނަވާނެ ހަމަ ހެލްތް މިނިސްޓަރ މި ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑު މިހާރު ދީފައި ޑެޑްލައިން ވެސް އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ލަހޭ. އެއީ ޕްރެކްޓިސް ކުރާނެ އިތުރު ތަނެއް ނެތުމާ އެކީގަ ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެންނަށް މި އެސޯސިއޭޝަންތަކުގެ މި އަނެއް އެދުންތައް އަޑުއައްސަވާށޭ، އެއަށް އިޖާބަ ދެއްވާށޭ. ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ސޯޝަލް އިންޑޯ ހުސްކޮށްދެއްވާފަ އެހެން ކޮންމެސް ގޮތަކުން މި ވެކްސިން ހަމަ ރަނޭ ވިދާޅުވެން ވެކްސިންއަކީ ހަމަ ޖަހަން ޖެހޭ އެއްޗެއް. ގިނައީވެސް މިހާރު ކުޅިވަރުގަ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ދެ ޑޯޒް ފުރިހަމަ، ހަމަ ނެޝަނަލް ޓީމްގަ ނުވެސް ހުންނާނެ ދެ ޑޯޒް ފުރިހަމަ ނުކުރާ އެއްވެސް ކުއްޖެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޒިންމާ، ފަރުދީ ޒިންމާ އަޅުގަނޑުމެން ނަގައިފީމޭ. އެހެންވީމަ މި ކުޅިވަރަށް ލޯބިކުރައްވާފަ އަޅުގަނޑުމެންގެ މި އެސޯސިއޭޝަންތަކުގެ އާދޭސްތައް އަޑުއައްސަވާ ދެއްވާށޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތި ތިން ބޭފުޅުން ވަރަށް އަސަރާއެކީގަ ތި ފާހަގަކޮށްލެއްވި ވަރަށް ގިނަ ވާހަކަތަކެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކަމާބެހޭ ފަރާތްތަކުން އަދި ހެލްތް މިނިސްޓްރީއަށް ވެސް ތި ވާހަކަތައް އަޑު އިވޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިން ބޭފުޅުން ވެސް. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރީގަ ހަމަ އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކުޅިވަރު ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އަދި މި ބޭފުޅުންގެ ވާހަކަތައް އަޑު އިވުމާ އެކީގަ ވެސް ހަމަ ކުޅިވަރު ކުޅޭ ހަމައެކަނި އިންޑޯ އާދެ، މި ބޭފުޅުންގެ އާދަޔާ އެކީގަ ވީހާވެސް އަވަހަކަށް ދޫކޮށްލަދެއްވުން އަދި ހަމަ އެއާ އެކީގަ ކުޅިވަރުތައް ކުޅެވޭނެ މަގު ފަހިކޮށްދިނުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް.